އެބަޖެހޭ. އިރާދަ ކުރެއްވިޔާ މުޅި މި ދާއިރާއަށް ވެސް އިތުރު ތަރައްގީއާ ކުރިއެރުން މުސްތަޤްބަލްގަ އަޅުގަމެންނަށް ފެންނާނެ، އަދި ރައްޔިތުންނަށް މީގެ އުފާވެރިކަން ލިބޭނެ. މެޑިކަލް އިމަޖެންސީއެއްގަ ބަލިމީހަކަށް ފަރުވާ ދިނުމުގެ ދަތިތައް އަޅުގަނޑަށް ވަރަށް ގާތުން ފެނުނު. މިވަގުތު އެމްބިއުލެންސް އޮތީ ހަލާކުވެފަ. އަދި އިތުރު ޚިދްމަތް އިމަޖެންސީގަސް ހޯދަން ޖެހޭ މީހަކަށް ވަރަށް ދުރު ކަނޑުދަތުރު ކިތަންމެ ގަދައިގަވެސް މިވަނީ ކުރަން ޖެހިފަ. މީ އަދި ދުވާލު ވިޔަސް ރޭގަނޑު ވިޔަސް. ތައުލީމީ ދާއިރާވެސް ވަނީ ގޮންޖެހުންތަކަކާ ކުރިމަތިވެފަ. އިތުރު މަސައްކަތްތަކެއް އެބަ ކުރަން ޖެހޭ. ރަށުން ވަޒީފާގެ ފުރުސަތުތައް މަދު، ޒުވާނުންނަށް ފުރުސަތުތައް އިތުރު ކުރަން އެބަ ޖެހޭ. އަދި މި މުޅި ރާއްޖެވެސް ދިމާވެފަ ހުރި ގޮންޖެހުންތަކެއް. އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް ހަންނާން ﷲގެ އިރާދަފުޅުން ހޮވިއްޖެ ނަމަ، މި ދާއިރާގެ ރައްޔިތުންގެ ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމަށް ކެނޑި ނޭޅި އަދި ވަރަށް ވަރުގަދަޔަށް ވަކާލާތު ކުރައްވާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އަޅުގަނޑު އެދެނީ މި ދާއިރާގެ ރައްޔިތުންނަށް އަދަށްވުރެ ފެހި މާދަމާއެއް މިންވަރު ކުރެއްވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝުކުރިއްޔާ ދުންޔާ މައުމޫން. ދެން އޮތް ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ ޝަވިން ކޮމަންޑޫއަށް ނިސްބަތްވާ މުޙައްމަދު ފާރޫޤް، އަޅުގަނޑުމެންގެ ތަކޭ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުންމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އެމްއެންޕީގެ ރައީސް ކާނަލް ނާޒިމް ސޯ، އެމްއެންޕީގެ ލީޑަޝިޕް، އެމްއެންޕީގެ ފަރާތުން ޝަވިން ކޮމަންޑޫ ދާއިރާއަށް ކުރިމަތިލާފައިވާ ކެންޑިޑޭޓު ހަންނާން އިދުރީސް ހަންނާން ސޯ. އައްސަލާމު ޢަލައިކުމް. އަދި މި އިފްތިތާޙީ ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން. އާދެ، އަޅުގަނޑު މި ޕޯޑިއަމްގަ ހުއްޓި މިހުރީ މިހާރު މި ކެމްޕޭނުގަ ޝަވިން ކޮމަންޑޫގެ ޓީމުން ކުރަމުންދާ މަސައްކަތް ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނަށް ތަޢާރަފް ކޮށްލަދިނުމަށް. އޭގެ ކުރިން ހަންނާން އިދުރީސަކީ ކާކު ކަން، އަދި ހަންނާން އިދުރީސް މި އިންތިހާބުގަ ވާދަ މިކުރަނީ ކޮން ބަޔަކާ ކަން ކޮންމެސް ވަރަކަށް އެނގެން ޖެހޭ ކަންނޭނގެ. އެގޮތުން އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ޝަވިން ކޮމަންޑޫގަ 17 އަހަރު އަޅުގަނޑުމެންގެ ގޮނޑި ވަނީ އެއް ފިކުރަކަށް ދީފަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް އޭގެ ނަތީޖާ ނުލިބުމަކީ މިއަދު މި ޕޯޑިއަމްގަ މި މައިކު ދޮށުގަ އަޅުގަނޑު ހުންނަން ޖެހޭ އެއް ސަބަބު. އަޅުގަނޑުމެންނަށް އިންތިހާބެއް ކުރިމަތިވީ ހިނދުގަ އަޅުގަނޑުމެން މަސައްކަތުން ގެނައި ސަރުކާރު ގެނައީ އިންތިހާބެއް ކުރިއަށް ދާއިރުގަ ވަޒީފާގެ ނުފޫޒެއް ނޯންނާނެ ކަމަށް ބުނެ. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑުމެން އެ ޗެލެންޖާ ކުރިމަތި މި ދަނީ ވަރަށް ޙިކުމަތްތެރިކަމާ، ކެތްތެރިކަމާ އެކު. ﷲ އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑު އެމްއެންޕީގެ ލީޑަޝިޕަށްވެސް، އަދި އެމްއެންޕީގެ ކެންޑިޑޭޓަށްވެސް، އެމްއެންޕީއަށާ އަދި އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓު ހަންނާން އިދުރީސްއަށް ތާއީދު ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް ދޭނެ ޔަގީންކަމަކީ، ކޮމަންޑޫގެ ނަތީޖާގެ ފޮށީގެ ތަޅުދަނޑި އަޅުގަނޑު އަތުގަ އޮބޮތޭ. ކޮމަންޑޫގެ ނަތީޖާ ﷲ އިރާދަކުރެއްވިއްޔާ، މެޖޯރިޓީ އަޅުގަނޑުމެން ހަންނާން އިދުރީސްއަށް ހޯދާދޭނަމޭ. އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ އިރާދަކުރެއްވިއްޔާ، މަރޮށީ ފޯކައިދޫން ވެސް އަޅުގަނޑުމެންނަށް މިހާރު ވަނީ މަސައްކަތްތަކެއް ކުރެވިފަ. އެހެންކަމުން މަރޮށި ފޯކައިދޫ ކޮމަންޑޫ ހަންނާނުގެ ކެމްޕޭން ޓީމުން، އެމްއެންޕީ ޓީމުން މިކުރާ މަސައްކަތުގެ ނަތީޖާ 5 ފެބްރުއަރީ 2022ގަ އަޅުގަނޑުމެންނަށް ލިބެމުންދާނެ. އަޅުގަނޑު ދުޢާއަކީ ވެސް އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ކާމިޔާބު ދެއްވުން. ހަމަ އެއާއެކީގަ އަދި އަޅުގަނޑު ހަމަ ބުނެލަން ބޭނުން ޝަވިން ކޮމަންޑޫގަ އާބާދީގެ ބޮޑު ބައި މިއޮތީ މާލޭގަ. ދިރިއުޅޭ އާބާދީ. ވޯޓުލާ މިތިބީ 1409 ބޭފުޅުން ވޯޓު ލުމުގެ ހައްގު ލިބިފައިވާ. އެހެންވީމަ އަޅުގަނޑުމެން ކުޑަކުޑަ މަސައްކަތެއް ކޮށްލާފިއްޔާ، މި ބާ އަދި އިތުރަށް މައްޗަށް އަޅުގަނޑުމެން އެރުވިދާނެ. ހަގީގަތުގަ އަޅުގަނޑުމެން މި ޗެލެންޖުގަ އަޅުގަނޑުމެން ކުރަމުން މިދަނީ ފާޅުގަ ފޮޓޯ ކެމްޕޭނެއް ނޫން. އަޅުގަނޑުމެންނަށް ފޮޓޯ މުހިއްމެއް ނޫން. އަޅުގަނޑުމެންނަށް މުހިއްމީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ކޮމަންޑޫ ދާއިރާގެ ރައްޔިތުންގެ ހިތުގެ ލޯބި. އަޅުގަނޑުމެން އެ ރުހުން ހޯދައިގެން، އަޅުގަނޑުމެން އެބޭފުޅުންގެ އިހުސާސްތައް ދަނެގެން، އެބޭފުޅުންނަށް ދަތި ކަންތައްތައް، އިޖްތިމާޢީ ގޮތުން އެބޭފުޅުންނަށް ދިމާވެފަ ހުރި މައްސަލަތައް އަޅުގަނޑުމެން ހައްލު ކުރާނީ އަޅުގަނޑުމެންގެ އެންއެމްޕީ ލީޑަރޝިޕާ އެކު. އަޅުގަނޑު ހަގީގަތުގަވެސް މިއަދާ ހަމަޔަށް މި އިންތިހާބުގަ ހަންނާން އިދުރީސް އިއުލާން ކުރި ހިސާބުން ފެށިގެން މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެން މިދަނީ 2 ގަޑިއިރު ނިދަމުން. 2 ގަޑިއިރު. އަޅުގަނޑުމެން މަސައްކަތް މިކުރަނީ މިހާރު އަޅުގަނޑުމެން އަތުގަ ދުނިޔެ މިއޮތީ މުށަކަށް ލެވިފަ. އެއީ ސްމާޓް ފޯން. އެ ފޯނުގެ ޒަރީއާއިން މީހުންނަށް އަޅުގަނޑުމެން ގުޅައިގެން އަޅުގަނޑުމެން ޔަގީން ވޯޓު އަޅުގަނޑުމެން ކަށަވަރު ކުރަމުން މިދަނީ. އިރާދަކުރެއްވިޔާ އެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން ވަރަށް ހަލުވިކަމާއެކު ކުރިއަށް ގެންދަން. މިއަދު މި ޖަލްސާ މިތާ ބޭއްވޭ ހިނދުގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުން، މިރަށުގެ އާބާދީގެ ބޮޑު ބަޔަކީ، 35 އަހަރު މަތީގެ އާބާދީގެ ބޮޑު ބަޔަކީ މަސްވެރިން. 17 ދޯނި މިރަށުގަ މަސްވެރިކަން ކުރާ އިރުގަ، 17 ދޯނީގެ މަސްވެރިންގެ ބޮޑު މެޖޯރިޓީއެއް، ބޮޑު މެޖޯރިޓީއެއް އަބްދުލް ހަންނާނާއެކު އޮންނާނެ. އެކަން އަޅުގަނޑުމެން ސާބިތު ކޮށްދޭނަން. 5 ފެބްރުއަރީ 2022ގަ އޮންނަ ވޯޓުން. އަޅުގަނޑުމެން ފޮޓޯއެއް ނޫން މުހިއްމީ، އަޅުގަނޑުމެން މުހިއްމީ ތިނެއް. ހުރިހާ ބޭފުޅުން އަޅުގަނޑު ބޭނުން މިވަގުތު މި ތިނެއް. ތިނެއް، ބާރަށް، ތިނެއް، އަބްދުލް ހަންނާނު، ތިނެއް، އަބްދުލް ހަންނާނު، ތިނެއް. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޝުކުރިއްޔާ ތަކޭ. ދެން އޮތް ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ މަރޮއްޓަށް ނިސްބަތްވާ މުޙައްމަދު ޒާހިރު. މުޙައްމަދު ޒާހިރު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ހުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުމަށް ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެމަނިކުފާނު، އެ މާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މި ޖަލްސާގެ ޝަރަފުވެރި މެހުމާން ޕާޓީގެ ރައީސް ކާނަލް މުޙައްމަދު ނާޒިމް، ރިޓަޔަރޑް، އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް، އަދި ޕާޓީގެ ލީޑަރޝިޕްގެ އެންމެހާ ބޭފުޅުން، މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަޅުގަނޑުމެންގެ މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑަށް މީ ވަރަށް އާ ޕޯޑިއަމެއް. އެހެންނަމަވެސް، ކޮންމެސް އެއްޗެއް އަޅުގަނޑު ދަންނަވާލަން އެބަ ޖެހޭ. އެއީ މަރޮއްޓަށް ނިސްބަތްވާ މީހަކަށް ވާތީ އަޅުގަނޑަކީ. އަދި މި ޕާޓީއާ އެކުގަ މިހާރު މަސައްކަތް ކުރާ މީހަކަށް ވާތީ. އަޅުގަނޑަށް ޕޯޑިއަމް އާކަމުގަ ވިޔަސް ތިބޭފުޅުން ވިދާޅުވާނެ ކީއްވެހޭ ކަލޭ ތިތަނަށް އަރާ ތިހުރީ. އަޅުގަނޑު އަރާ މިހުރީ އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް އަބްދުލް ހަންނާން. އަޅުގަނޑާ އެކުގަ މަސައްކަތް ކުރެއްވި ބޭފުޅެއް. އަބްދުލް ހަންނާނަކީ އަޅުގަނޑުގެ ދަރިވަރެއް. އަބްދުލް ހަންނާނަކީ އަޅުގަނޑުގެ ކޯސް މޭޓެއް. އަބްދުލް ހަންނާނަކީ އަޅުގަނޑާ އެކުގަ ތައުލީމީ ދާއިރާގަ ވަރަށް ގިނަ ދުވަހު މަސައްކަތް ކުރެއްވި، ވަރަށް ގިނަ ކާމިޔާބީތައް ހާސިލް ކުރައްވާފާ ބޭފުޅެއް. އަބްދުލް ހަންނާނު ތައުލީމް ހާސިލް ކުރަން އުޅުއްވިއިރު، އަޅުގަނޑުގެ ދަރިވަރެއްގެ ގޮތުގަ މަސައްކަތް ކުރެއްވިއިރު، އަބްދުލް ހަންނާނަކީ ވަރަށް އަލި، އެހާމެ ކްރިއޭޓިވް އަދި އެހާމެ އެކްޓިވް ބޭފުޅެއްކަން އަޅުގަނޑަށް ފާހަގަކުރެވިފަވަނީ. ހަމައެހެން އަބްދުލް ހަންނާނަކީ ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރެއްވިއިރު، ވަރަށް ގިނަ، ވަރަށް ބޮޑެތި ފުރިހަމަ ކާމިޔާބީތަކެއް ހާސިލް ކުރައްވާފައިވާ ބޭފުޅެއް. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ އަބްދުލް ހަންނާނަކީ ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރެއްވުމުގަ، ހިތްވަރާއެކު މަސައްކަތް ކުރެއްވުމުގަ ފަންނާނެކޭ. ހަންނާނަކީ އިޖްތިމާޢީ ދާއިރާގަ ފަންނާނެކޭ. ހަންނާނަކީ އަޅުގަނޑުމެން އެންމެ އާދައިގެ މީހުން ފެށިގެން، އެންމެ މަތިން ފެށިގެން އެންމެ ތިރިއަށް، އެންމެ އާދައިގެ މީހުން ފެށިގެން އެކުގަ އިށީނދެ ވާހަކަ ދެއްކެވުމުގެ ހިތްވަރާ ހުނަރާ ފަންވަރު ހުރި ފަންނާނެކޭ. އެހެންވީމަ އަޅުގަނޑު މިތަނަށް އައިސް މި ހުއްޓުނީ. ހަމައެއާއެކުގަ އަޅުގަނޑު ދަންނަވާނީ މި ޕާޓީއަކީ އަޅުގަނޑުމެންނަށް އާ ޕާޓީއެއްކަމުގަ ވިޔަސް، މީގެ ކުރިން އަޅުގަނޑުމެން ވަރަށް ގިނަ ފިކުރާއެކުގަ މަސައްކަތް ކޮށްފިން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަކަށް ނުފެނޭ، އަޅުގަނޑުމެން އެދޭ، އަޅުގަނޑުމެން ބޭނުންވާ ކުރިއެރުމާ ކާމިޔާބީ ހާސިލުވަމުން ދާ ތަނެއް، ފެންނަމުން ދާ ތަނެއް. އެކަމަކު އަޅުގަނޑުމެން އުއްމީދު ކުރަން، އަޅުގަނޑުމެން ޔަގީން ކުރަން، މި ޕާޓީގަ އެ ފެންވަރާ ހިތްވަރު އެބަ ހުރި. މިދެންނެވީ އަޅުގަނޑު މިތަނަށް އައިސް މި ހުއްޓުނު އަދި މިއާ ބީރައްޓެހި ކަމުގަ ވިޔަސް ސަބަބު. ދެން ހަމަ އެއާއެކުގަ އަޅުގަނޑު ދަންނަވާނީ އަބްދުލްހަންނާނަކީ މަޖިލީހުގެ ފްލޯގަ އަޅުގަނޑުމެންނަށް ހަމަ ފަންނާނެކޭ، އިރާދަކުރެއްވިއްޔާ ފަންނާނެކޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އެންމެ ބޭފުޅުންނަށް އަޅުގަނޑުމެން ކެންޑިޑޭޓް ނަމްބަރު 3 އަބްދުލްހަންނާނަށް ވޯޓު ދެއްވާށޭ. އަޅުގަނޑުމެން އެންމެން ވޯޓު ލަމާ ހިނގާށޭ. އަޅުގަނޑުމެން އެންމެން އަބްދުލްހަންނާން ކެންޑިޑޭޓް ނަމްބަރު 3 ހޮވަމާ ހިނގާށޭ. އާދެ، އަބްދުލްހަންނާނު ހޮވައިފިނަމަ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން މިއެދޭ މުސްތަގުބަލްގެ ތަރައްގީ ލިބިގެން ދިޔުމަކީ އަޅުގަނޑުމެން ޔަގީން ކުރާ ކަމެއް. އަޅުގަނޑުމެން މަރޮށީގެ އަޅުގަނޑުމެންގެ ޓީމުގެ ފަރާތުން ތިޔަ އެންމެހާ އިއްޒަތްތެރި މެމްބަރުންނާ އަދި ލީޑަޝިޕަށް އަދި ޚާއްޞަކޮށް ކެންޑިޑޭޓަށް އަޅުގަނޑު އަރުވަން، އަޅުގަނޑުމެން މަރޮށީން މެޖޯރިޓީ ތިބޭފުޅުންނަށް އަރުވާނަމޭ. އެމްއެންޕީއާއެކު އެންމެން ކުރިއަށް. އެމްއެންޕީއާއެކު، އެމްއެންޕީއާއެކު އެންމެން ކުރިއަށް. އަޅުގަނޑު ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ކާމިޔާބު ދެއްވާ، އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މުޙައްމަދު ޒާހިރު. ދެން އޮތް ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ އެމްއެންޕީގެ މަތި އުތުރު ޕްރޮވިންސްގެ ނާއިބު ރައީސް ޝިދާތާ ޝަރީފް. ޝިދާތާ ޝަރީފް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އަދި ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތުގައި އެކަލޭގެފާނުގެ އެންމެހާ އާލުންނާ އެންމެހާ ޞަޙާބީން ޝާމިލް ކުރަން. އަޅުންމެން އެންމެންގެ ޕާޓީ، މޯލްޑިވްސް ނެޝަނަލް ޕާޓީގެ ރައީސް ކާނަލް ރިޓަޔަޑް މުޙައްމަދު ނާޒިމް. އަދި 5 ފެބްރުއަރީ ވާ ހޮނިހިރު ދުވަހު ލާ ވޯޓުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ވޯޓު ކާމިޔާބުކޮށް، ކުރިއަށް ރައްޔިތުންގެ މަޖިލީހުގެ ކޮމަންޑޫ ދާއިރާ ތަމްސީލް ކުރައްވާނެ މެމްބަރު ޢަބްދުލް ޙަންނާން އިދުރީސް، އަޅުންމެންގެ ޕާޓީގެ ލީޑަޝިޕް އަދި އަޅުމެންނަށް ހެޔޮއެދިވަޑައިގެން އަޅުމެންގެ ޕާޓީގެ ފިކުރަށް ތާއީދު ކުރައްވާ މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ދުވަސްތަކަކަށް ފަހު މިކަހަލަ ޕޯޑިއަމެއްގަ ހުއްޓިގެން މި ފެންނަ މަންޒަރަކީ އަޅުގަނޑަށް ހަމަ ޔަގީނުވެސް ވަރަށް ތަފާތު އިހުސާސްތަކެއް ކުރެވޭ މަންޒަރެއް. އަޅުގަނޑުމެން ރައްޔިތުން ކައިރިއަށް ވޯޓު ދިނުމަށް ތަކުރާރުކޮށް އައިސްފިން. މީގަ ކުރިން ވޯޓު ހޯދަން އައި އައުމާ، މިފަހަރު ތިބޭފުޅުން ކައިރިން ވޯޓު ހޯދަން އަންނަ އައުމާ އަޅުގަނޑަށް ވަރަށްވެސް ތަފާތު. މީގަ ކުރިން ވެސް އަޅުގަނޑުމެން ވޯޓު ހޯދަން އައި ކޮންމެ ފަހަރަކު ރައްޔިތުންނަށް އުއްމީދުތަކެއް ދިންކަން އަޅުގަނޑުގެ ހަނދާނަކުން ފުހެވިގެނެއް ނުދޭ. އެ އުއްމީދުތައް އޭރުގަ ދިނީ ހަގީގަތުގަވެސް އެ އުއްމީދުތައް ހަގީގަތަކަށް ހަދަން ބޭނުންވެގެން. މިއަދު އަނެއްކާވެސް ތިބޭފުޅުން އަރިހު ވޯޓު ދޭން އަންނަން އަޅުގަނޑު މި އަންނަނީ އަނެއްކާވެސް ވަރަށް ފަޚުރުވެރިކަމާއެކީގަ. ސަބަބުތަކެއް ވެސް އޭގަ އެބަހުރި. އެއް ސަބަބަކީ، މީގަ ކުރިން ވޯޓު ދިން ކޮންމެ ފަހަރަކު ވޯޓު ދިނީ އެ ކޮންމެ ބޭފުޅަކަށް ފުރުސަތުތައް ދީފަ، އެ ކޮންމެ ސަރުކާރަކަށް ފުރުސަތުތައް ދީފަ. އެހެނަސް މިއަދު އަޅުގަނޑު ގަބޫލުކުރަނީ މީގަ ކުރީގެ ސަރުކާރުތަކުން ވެސް އަދި މިއަދު ހިނގަމުންދާ ސަރުކާރު ވެސް މިވަގުތު އައިސް ރައްޔިތުން ކައިރީގަ މި ރަށްރަށުގަ ހިނގާފަ، ފޯކައިދޫ، ކޮމަންޑޫ، މަރޮށީގަ ހިނގާފަ އައިސް ތިބޭފުޅުން ކައިރީގަ ވޯޓު ހޯދަން ބުނާނީ ވަރަށް ލަދުވެތިވީމޭ. އެހެނަސް އަޅުގަނޑުމެން ވޯޓު ހޯދަން މިއަދުވެސް މި ބުނަނީ ވަރަށް ފަޚުރުވެރިކަމާއެކީގަ. އެ ކީއްވެތޯ؟ ސަރުކާރަށް ނުކުރެވޭ ކިތަންމެ ކިތަންމެ ކަމެއް މިއަދުވެސް އަޅުގަނޑުމެން މިދަނީ އަޅުގަނޑުމެން ޕާޓީގެ ނަމުގަވެސް ކުރަމުން. ރައްޔިތުންނަށް ހިދުމަތް ދޭން ހުރި އިންސްޓިޓިއުޝަންސްތަކުގަ ރައްޔިތުންނަށް ހިދުމަތް ދޭން ހުރި ވުޒާރާތައް ބޭނުންވެފަ ތިބި އެތެއް އެތެއް ކަންކަމަށް ބަދަލު ގެންނަމުން އަޅުގަނޑުމެން މިދަނީ. އަޅުގަނޑުމެން ބަދަލު ގެންނަ ވާހަކަ އަދި އަޅުގަނޑުމެން ރައްޔިތުންނަށް ހިދުމަތް ދޭ ވާހަކަ މި ދައްކަނީ ސަރުކާރެއްގަ ނެތި. އެހެނަސް އެ ކަންކަމުން ނަތީޖާ އަޅުގަނޑުމެން ދައްކަމުން. އެހެންމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކޮމަންޑޫ ދާއިރާގަ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު ޓެސްޓެއް މީ. ދައުރެއްގެ މެދުތެރޭގަ އަދި ބައި އިލެކްޝަނެއްގަ މި ޓެސްޓުން ތިބޭފުޅުން މި އިމްތިހާނު ލިޔުއްވަން މި ޖެހެނީ ތިބޭފުޅުންގެ މުސްތަގުބަލަށް ބަލާ. އަދި މި ރަށަށް އަންނާނީ ކޮންކަހަލަ ބަދަލެއްތޯ ބަލާ. އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންނަށް އިނގޭ މި ކަންކަން ކުރަން ތަރައްގީގެ މަޝްރޫއުތައް ހިންގާނީ ސަރުކާރުންކަން. އެހެނަސް 3 އަހަރު ފާއިތުވެގެން ދިޔައިރު މި ފަސްގަނޑުގެ ހިނގާފައިރު ކުރިން އަޅުގަނޑުގެ ކުރީގަ ވާހަކަ ދެއްކެވި ބޭފުޅުން ފާހަގަކުރިހެން އަދިވެސް ބަލިވެ ހާލު ބޮޑުވެއްޖެއްޔާ ހަމަ ހޮސްޕިޓަލަކާ ހަމަޔަށް ނުދެވި މި އުޅެނީ. ކަރަންޓުގެ ހާލު އެހެން، އަޅުގަނޑުމެން ގަޔަށް އަޅާ ފެންފޮދުގެ ހާލު އެހެން، އަޅުގަނޑުމެން މި ތަޖުރިބާ ކުރާނީ މިހެން ކެމްޕޭނަކަށް އަންނަ މަދު ދުވަސްކޮޅަކަށް ވެދާނެ. އެހެނަސް ތިބޭފުޅުންގެ ހަމަ ކޮންމެ ދުވަހެއްގެ ދިރިއުޅުން މީ. އަޅުގަނޑެއް އެއްގޮތަކަށްވެސް އަދި އަޅުގަނޑުމެންގެ މި ޓީމެއް ގަބޫލެއް ނުކުރޭ، މިއަދު އަޅުގަނޑުމެން ކޮންމެ ގެޔަކަށް ވަދެ ރައްޔިތުންގެ ހާލު ބަލަމުން ދިޔައިރުގަ، މި ދާއިރާގަ ރައްޔިތުން އެ އުޅެމުންދަނީ އެ ރައްޔިތުންނަށް ހައްގުވާ މިންވަރުގަ ކަމަކަށް. އެހެންމަ އަޅުގަނޑުމެން އައިސް މި ތިބީ ތިބޭފުޅުން އެ ހައްގުވާ މިންވަރު ހޯދަދިނުމަށް ތިބޭފުޅުންނާ އެކީގަ މަސައްކަތް ކުރަން. އާދެ، އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް، އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ކެންޑިޑޭޓާ ބެހޭ ގޮތުން އަޅުގަނޑު މާބޮޑު ތައާރަފެއް ތިބޭފުޅުންނަށް ދެއްވަން ޖެހޭނެ ކަމަކަށެއް. އެއީ އަޅުގަނޑަށްވުރެން ބޮޑަށް މި ދާއިރާގެ ރައްޔިތުންނަށް އެބޭފުޅާ އެނގިވަޑައިގަންނަވާނެ. އެހެނަސް، އަޅުގަނޑުމެންނަށް ހާއްސަކޮށް ރައްޔިތުންގެ މަޖިލީހަށް ކެންޑިޑޭޓުން ނިކުމެ ވޯޓު ހޯއްދަވަން ވާހަކަފުޅު ދައްކަވާއިރުގަ އަޑު އިވޭ ތިމަންނާމެން އިޚްލާޞްތެރި މެމްބަރުންނަށް ވާނަމޭ ބުނާ ވާހަކަ ދެއްތޯ؟ މިއަދު އަޅުގަނޑުމެން ގޮވައިގެން އަތުކުރީ ހިފައިގެން މި ނިކުންނަ ކެންޑިޑޭޓަކީ ރައްޔިތުންނަށް އެތައް ޒަމާންތަކެއް ވަންދެން އިޚްލާޞްތެރި މީހެއްކަން ސާބިތުކޮށްދީފަ ހުރި ކެންޑިޑޭޓް. އެހެންމަ ވޯޓުލާން މި ޖެހެނީ ކިތަކަކަށް؟ ތިނަކަށް. އަޅުގަނޑުމެން އަތުކުރީގަ ހިފާ މި ނިކުންނަ ކެންޑިޑޭޓަކީ އިޚްލާޞްތެރިކަން ހަމައެކަނި ސާބިތުކޮށްދީފައެއް ނޫން، މި ދިވެހި ގައުމަށް އެތެއް އެތެއް އިޚްލާޞްތެރި ދަރިންނެއް އުފައްދާދީފަ، ނެރެދީފަ، ތަރުބިޔަތުކޮށްދީފަ ހުރި ކެންޑިޑޭޓް. އެހެންމަ ވޯޓުލާން މި ޖެހެނީ ކާކަށް؟ ހަންނާނަށް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތު، އަޅުގަނޑު ހަގީގަތުގަ މި ކެމްޕޭންގަ ގޭގެއަށް ވަދެ ރަށު ތެރޭގަ ހިނގާލާއިރުގަ ހަންނާނުގެ ވާހަކަ ދައްކާ ކޮންމެ މީހަކު އެ ހިނިތުންވުމާ އެކީގަ ހަންނާނު ބަލައިގަތުން އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް، އެމްއެންޕީއަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް. އަޅުގަނޑުމެން ވަންނަ ކޮންމެ ގެޔަކުން އާބަސް ބުނާތީވެ އެއީ އަޅުގަނޑުމެންގެ މި ކެމްޕޭނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް. އަޅުގަނޑުމެން މިހެން ހިނގާލާއިރުގަ އަޅުގަނޑުމެންގެ ޕާޓީ އަދި ބިޔަ ބޮޑު ޕާޓީ ތަން ހާ ނޫން ކަމުގަ ވިޔަސް އޮޓޯ ވޯޓު އަޅުގަނޑުމެން އަތުގަ ނޯވެދާނެ. ޔަގީން ވޯޓު އޮންނާނީ ކޮންބައެއް އަތުގަ؟ އަޅުގަނޑުމެން އަތުގަ. އެހެންމަ އެމްއެންޕީގެ ވެސް ފުރަތަމަ ކެމްޕޭން ވެސްމެ، ފުރަތަމަ އިންތިހާބު ވެސްމެ، އެހެންނަމަވެސް ކުރިއަށް ހުރި އިންތިހާބަށް އަޅުގަނޑުމެން ވެސް ހަމަ ގިޔަރު އަނބުރަމުން ދާއިރުގަ، މި ކެމްޕޭންގެ ނަތީޖާ އަޅުގަނޑުމެން މުޅި ޕާޓީއަށް ވެސް ވަރަށް މުހިއްމު. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރާއްޖޭގަ މުޅި ސިޔާސީ މަޝްރަހަށް ވަރަށް ބޮޑު ވޯޓަރ ޓެސްޓިންއަކަށް ދާނެ އިންތިހާބެއް މި އިންތިހާބަކީ. އެހެންނަމަވެސް ކުރިން އަޅުގަނޑު ފާހަގަކުރިހެން މިކަމުގަ އިމްތިހާނު ލިޔުއްވަން ތިއްބެވީ މި ތިން ރަށުގެ ރައްޔިތުން. މިފަހަރު ތިބޭފުޅުން ވޯޓު ދެއްވާއިރު ވަރަށް ވިސްނަވާފަ ވޯޓު ދެއްވާތި. ޕާޓީގެ ކުލަޔަށް ބެލުމެއް ނެތި. އެހެނަސް ތިބޭފުޅުންގެ ދާއިރާޔަށް ތިބޭފުޅުންގެ ރަށްތަކަށް ކުރިއެރުމަށް ބަލާ ވޯޓު ދެއްވާ ކަމަށް ވަންޏާ އަޅުގަނޑުގެ ހިތުގަ އެއްވެސް ޝައްކެއް ނެތް ތި ހުރިހާ ބޭފުޅުންގެ ވޯޓު ލިބޭނީ ހަންނާނަށްކަން. އެހެންމަ އަޅުގަނޑުމެން މިތިބީ ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން ކުރިއަށް އޮތް ވޯޓުގެ އިރާދަކުރެއްވިޔާ ކާމިޔާބީއާއެކީގަ މި ދާއިރާގެ ރައްޔިތުންނާ އެކީގަ އަޅުގަނޑުމެން އަންނާނަން އެ ކާމިޔާބީ ސެލެބްރޭޓް ކުރަން. މިއަށްވުރެން ބޮޑެތި ފުއްޕާހަންތަކާއެކީގަ، މިއަށްވުރެން އަލިގަދަ ބޮކިތަކާއެކީގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ދާއިރާއަށް އަންނާނީ. ކެންޑިޑޭޓް ނަމްބަރު 3ގެ ވޯޓު ކާމިޔާބުކޮށްގެން އިރާދަކުރެއްވިޔާ ކޮމަންޑޫ ދާއިރާގެ ގޮނޑި ތަމްސީލް ކުރާނީ ﷲ އިރާދަކުރެއްވިޔާ ދެން އެމްއެންޕީގެ ކެންޑިޑޭޓް. އާދެ، ރޭގަނޑުގެ މިކަހަލަ ވަގުތެއްގަ އެހާ ގިނަ ވަގުތު ތިބޭފުޅުން މާ ދިގު ވާހަކަތަކާއެކީގަ ބަހައްޓާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. އެހެނަސް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާއިރު އަޅުގަނޑުގެ ހަމަ ވަރަށް ބޮޑު އެދުމެއް އެބައި. އާންމު ގޮތެއްގަ ސިޔާސީ ވާދަވެރިކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ރައްޔިތުންނާ އަދި މި ކެމްޕޭން ހަރަކާތްތަކުގަ އުޅުއްވާ ފަރާތްތަކުން ވަރަށް ތަފާތު އެކި ކަހަލަ އަޚުލާގީ މިންގަނޑާ އެކީގަ މަސައްކަތް ކުރާ މަންޒަރު ތާރީހުގެ ތެރޭގަ ފެނިގެން ގޮސްފަ އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިފަހަރު މި ސާބިތުކޮށްދިނީ އަޅުގަނޑުމެންނަކީ ރީތި އަޚުލާގެއްގެ މަތީގަ ރަނގަޅު ކެމްޕޭނެއްވެސް ކުރަން ދަނެގެން މިކަން ކުރަން ދަންނަ ބައެކޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ނޫ ޓީޝާޓު ލައިގެން ތިބި ކޮންމެ ބޭފުޅަކު ކޮންމެ ކުއްޖަކު އެކަން ހަނދުމަފުޅު ބަހައްޓަވައިގެން އަޅުގަނޑުމެންގެ ކެމްޕޭން ހަރަކާތްތައް ކުރިއަށް ގެންދަވާނީ. އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓަކީ ހަމައެކަނި އޯގާތެރި ކެންޑިޑޭޓެއް ނޫން، ވަރަށް ހިތްތިރި އަދި ހުރިހާ އުމުރެއްގެ ހުރިހާ ބޭފުޅުންނާ ވެސް ގުޅޭ ކެންޑިޑޭޓެއްކަން އަޅުގަނޑުމެންނަށް އެ ބޭފުޅާއެކީގަ ކެމްޕޭން މަސައްކަތް ކުރާއިރު އެބަ ފެނޭ. އަޅުގަނޑުމެންނަށް ފެނުނީ ހަންނާން ދޮށީ އުމުރުގެ މީހަކާ އެކީގަ ވެސް ވާހަކަ ދައްކާއިރު އެމީހާޔާ އެއްވަރަށް ތިރިވެގެން ވާހަކަ ދައްކާ މަންޒަރު، ކުޑަކުއްޖަކާ ސަލާންކޮށް ވާހަކަ ދައްކާއިރު އެ ކުއްޖާޔާ އެއްވަރަށް ތިރިވެގެން ސަލާންކޮށް ވާހަކަ ދައްކާ މަންޒަރު، ކޮންމެ ރައްޔިތަކާ މުހާތަބު ކުރާއިރު އެ ރައްޔިތަކަށް އިޙްތިރާމާ އެކީގަ މުހާތަބު ކުރާ މަންޒަރު. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ދާއިރާ ތަމްސީލް ކުރަން އެކަހަލަ ކެންޑިޑޭޓެއް ނިކުމެ ހުއްޓާ ދެން އެހެން އެއްވެސް ބޭފުޅަކަށް ފުރުސަތު ދޭންޖެހޭ އެއްވެސް ސަބަބެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު އެއްގޮތަކަށް ޝައްކެއް ނުކުރަން މި ދެންނެވި ކަންކަމަށް އަޅާ ބަލާ. އަދި އަޅުގަނޑުމެންގެ މި އިންތިހާބު މި އައިސް މިއޮތް ދަނޑިވަޅާ އަދި މިހާ ހިސާބަށް ތިބޭފުޅުންގެ ދާއިރާ ކަންކަން މިއޮތް ގޮސްފަވާ ގޮތާ ބަލާއިރު ވިސްނަން މާ އުނދަގޫ ނުވަތަ ނިންމަން މާ އުނދަގޫ ނިންމުމަކަށް ވެދާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ވަރަށް ގިނަ މުއްދަތެއް ވަންދެން އެހެން ކުލަކުލައިގެ ފަހަތުގަ ތިބި ގިނަ ބޭފުޅުންނަށް ފަހަރެއްގަ ދެވަނަ ވިސްނުމަކަށް ދާން ޖެހިދާނެ ކަންނޭނގެ ތިމަންނަ ވޯޓު ލާނީ ކާކަށްތޯ. އެހެންނަމަވެސް މިފަހަރު އަޅުގަނޑުމެންގެ ގޮވާލުމަކީ ތިބޭފުޅުން ވޯޓު ލައްވައްޗޭ ވަރަށް ނެޝަނަލް ފިކުރަކާއެކީގަ. އެ ނެޝަނަލް ފިކުރަކީ މޯލްޑިވްސް ނެޝަނަލް ޕާޓީން ނެރެފަވާ ފިކުރު އަދި އެ ޕާޓީގެ ކެންޑިޑޭޓަށް. އެހެންވީމަ އުއްމީދު ކުރަނީ އަދި އަޅުގަނޑުމެން ޔަގީން ކުރަނީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ބަރަކާތް ލައްވާނެ ކަމަށް. އަދި ތި ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންނާއެކީގަ ރެޔާ ދުވާލު ތި ކުރައްވާ މަސައްކަތުގެ އިރާދަކުރެއްވިޔާ ނަތީޖާ ނިކުންނާނެ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ކުރިއަށް އޮތް ތަނުގަ މި ދާއިރާގަ މި ހާލަތު ނޫން އެހެން ހާލަތެއް ބަދަލު ކުރުމަށް އަޅުގަނޑުމެންގެ ކޮންޓްރިބިއުޝަންއާ އެކީގަ މި ރަށްތައް ބަދަލުވެގެން ދާނެ ކަމަށް އަދި މި ރަށްތަކުގަ ދިރިއުޅޭ ރައްޔިތުންގެ ދިރިއުޅުން ބަދަލުވެގެން ދާނެ ކަމަށް. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަށް އައްސަރި ބަހާ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަށް ކާމިޔާބު ލެއްވުން އަދި ތި ހުރިހާ ބޭފުޅުން ތި ކުރައްވާ މަސައްކަތަށް އައްސަރި ބަހާ ސާބަސް ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، ވަރަށްވެސް ފުރިހަމަ ވާހަކަކޮޅެއް. ޔަގީން ވޯޓް އޮންނާނީ ހަމަ އެމްއެންޕީއާ އެކީގަ އިނގޭތޯ. ދެން އޮތް ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައީސް ކާނަލް ރިޓަޔަޑް މުހައްމަދު ނާޒިމް. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކީގަ އަޅުގަނޑުމެންގެ ރައީސަށް ސްޓޭޖަށް ވަޑައިގެންދެއްވުމަށް ދަންނަވަން. ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ގަދަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރަން. މި އުންމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން ދުޢާ ކުރަން. މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މިތަނަށް ވަޑައިގެން ތިއްބެވި މި ދާއިރާ ނިސްބަތް ވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުން، އެމްއެންޕީގެ ލީޑަޝިޕްގެ ބޭފުޅުން، މި ޖަލްސާ އެބޭފުޅުންނަށްޓަކާ އަޅުގަނޑުމެން މި ޝަރަފް ކުރާ ޢަބްދުލް ޙަންނާން އިދުރީސް، އަދި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިރެއަކީ އަޅުގަނޑުމެން އެމްއެންޕީއަށް ވަރަށް މުހިއްމު ރޭ. އާދެ، މި ޕާޓީ ޅަފަތުގަ އޮއްވާ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު އިމްތިޙާނަކަށް ކުރިމަތިލާން ޖެހޭ ރޭ. އާދެ، އެހެން މި ދަންނަވާލީ ޕާޓީތައް ވުޖޫދުވެގެން މި އަންނަނީ ރައްޔިތުންނަށް ހިދުމަތް ދިނުމަށްޓަކާ. ވަރަށް ގިނަ ޕާޓީތައް ރާއްޖޭގަ އުފެދިގެން ހިނގައްޖެ. ވަރަށް ގިނަ ޕާޓީތަކަށް ސަރުކާރުން ފައިސާ ލިބެމުން ވެސް ދޭ. އެހެންނަމަވެސް، ވަރަށް ގިނަ ޕާޓީތައް އެ ޕާޓީތަކުގެ ފަރާތުން ރައްޔިތުންނަށް ކެންޑިޑޭޓުން ނެރޭ ތަނެއް ނުފެނޭ. އެހެންނަމަވެސް، މި ޕާޓީ އަދި ކިތަންމެ ޅަފަތުގަ އޮތްކަމުގަ ވިޔަސް އަޅުގަނޑުމެން މި ނެރެނީ މި ޕާޓީގެ ފަރާތުން ޒިންމާދާރު ރައްޔިތުންނަށް ހިދުމަތް ދޭނެ ކެންޑިޑޭޓެއް. އާދެ، މި ޖަލްސާއަކީ އެ ކެންޑިޑޭޓް ތައާރަފް ކުރުމަށް ބޭއްވޭ ވަރަށް މުހިއްމު ޖަލްސާއެއް. އާދެ، އަޅުގަނޑު ކުރިން ވަރަށް ގިނަ ބޭފުޅުން މިތަނުގަ ވާހަކަފުޅު ދައްކަވައިފި. އަޅުގަނޑު މި ތައާރަފް ކުރާ ކޮމަންޑޫ ދާއިރާއިން އަޅުގަނޑު މި ތައާރަފް ކުރާ ކެންޑިޑޭޓުގެ ވާހަކަ ދައްކަވައިފި. އެހެންނަމަވެސް، އަޅުގަނޑުވެސް އެ ކެންޑިޑޭޓާ ދޭތެރޭގަ އެއްޗެއް ދަންނަވާނުލާ މިރޭ މިތަނުން ވަކިވުމަކީ އެހާ ރަނގަޅު ކަމެއް ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. އަދި އަޅުގަނޑު ކުރީ ރޭގަ ވެސް ދަންނަވާފަ އޮންނާނެ. އަޅުގަނޑުމެންނާ ޢަބްދުﷲ ހަންނާން މި ބައްދަލުވަނީ މި ޕާޓީ އަޅުގަނޑުމެން އުފެއްދުމުގެ ތެރޭގަ. ޢަބްދުﷲ ހަންނާނަކީ މި ޕާޓީ އުފެއްދުމުގަ ބައިވެރިވެވަޑައިގެންނެވި ބޭފުޅެއް. އާދެ، އަޅުގަނޑުމެން މި ޕާޓީ ވުޖޫދު ކުރީ ދިވެހިރާއްޖެއަށް ހެވާ ލާބަ ގެނުމަށްޓަކާ. ދިވެހިރާއްޖޭގެ ޕާޓީތައް މިހާތަނަށް ފޭލިފަވާ މަންޒަރު ފެނުމާއެކީގަ އަޅުގަނޑުމެން ގައުމީ ފިކުރެއް ދިރުމަށްޓަކާ މި ޕާޓީ ވުޖޫދު ކުރީ. މި ޕާޓީ ވުޖޫދު ކުރުމަށްޓަކާ ބައިވެރިވެވަޑައިގެންނެވި އެއްބޭފުޅަކީ ތިބޭފުޅުންނަށް މިއަދު މި ތައާރަފް ކުރަމުންދާ ޢަބްދުﷲ ހަންނާން އިދުރީސް. އާދެ، ޢަބްދުﷲ ހަންނާން އިދުރީސަކީ 32 އަހަރު ތައުލީމް ދިނުމުގަ މުދައްރިބެއްގެ ގޮތުގަ ބައިވެރިވެވަޑައިގެންނެވި ބޭފުޅެއް. މިއަށްވުރެ މުހިއްމު މަސައްކަތެއް އޮންނާނެތޯ އަޅުމެން މިއަދު ސުވާލު ކުރަމާތޯ؟ އަޅުގަނޑުމެންގެ ތުއްތު ކުދިން ތަރުބިއްޔަތުކޮށް، އެކުދިންނަކީ މުޖްތަމަޢަށް ރަނގަޅު ބައެއް ގޮތުގަ ބިނާކުރުމަށްޓަކާ މަސައްކަތް ކުރެއްވި ބޭފުޅެއް ގައިގަ ހުންނާނެ އަހުލާގާ ސުލޫކީ މިންގަނޑަކީ އަޅުގަނޑުމެން އެކަމަށްޓަކާ އިޙްތިރާމް ކުރަންޖެހޭ މިންގަނޑުތަކެއް. އަޅުގަނޑުމެން އެކަން ގަބޫލު ކުރަންޖެހޭނީ، ބަލައިގަންނަންޖެހޭނީ ހެޔޮ ހިތުން. މިއަދު ﷲ އިރާދަފުޅާއެކީގަ ކޮމަންޑޫ ދާއިރާއިން އަޅުމެންނަށް މި ނެރެވެނީ ވަރަށް ރަނގަޅު އަހުލާގީ ގޮތުން ސުވާލެއް ނެތް، ފަސްބައިގެ ކިލަނބުކަމެއް ނެތް، ވަރަށް މުހިއްމު މުދައްރިބެއް ގޮތުގަ އަޅުމެން ބަލައިގަންނަ ބޭފުޅެއް. އެހެންކަމުން އަޅުން ދަންނަވާނީ މިއަށްވުރެ ވަކި ރަނގަޅު ކެންޑިޑޭޓެއް މިވަގުތު އަޅުގަނޑުމެންނަކަށެއް ފެންނާކަށް ނެތޭ. އާދެ، އަޅުގަނޑުމެން ގުދާރު ބިންދައިގެން ކުރާ މަސައްކަތުން އަޅުގަނޑުމެން ދަރިންނަށް ކިޔަވާދޭނީ. އަޅުގަނޑުމެން ވިސްނާލަމާތޯ މިއަދު މަޖިލީހުގަ މެމްބަރެއްގެ ރޯލަކީ ކޮބާތޯ؟ މަޖިލީހުގެ މެމްބަރެއްގެ ރޯލަކީ ރައްޔިތުން އަޑު ވަރަށް ސާފުކޮށް، ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ އިއްވުން. އެކަން ކުރެވޭނީ ތައުލީމީ މީހަކަށް. އަޅުގަނޑުމެން ދަރިންނަށް ތައުލީމް ދީ، ދަރިން މި ފައްކާ ކުރަނީ އެފަދަ ބަޔަކު އުފެއްދުމަށްޓަކާ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ފެންނަ ނަތީޖާއަކީ ކޮބާތޯ؟ މިހާރު މި ސަރުކާރުގަޔާ އަދި ވޭތުވެދިޔަ ސަރުކާރުތަކުން ތައުލީމު ލިބިފަ ތިބި ބޭބޭފުޅުންނަކަށް ދޭ އަހައްމިއްޔަތުކަމެއް ނެތް. މިއަދު މަޖިލީހަށް ބަލާލިޔަސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވަރަށް މާޔޫސްކަން. އެކަށީގެންވާ ތައުލީމެއް ނުލިބި، މަގުމަތީގަ ހަޅޭއްލަވާ މީހުން ހޮވުނީމަ މަޖިލީސް ތެރެއިން ވާގޮތް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށާ އަޅުގަނޑުމެން މައިންބަފައިންނަށް އަމިއްލައަށް މިއަދު އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން މި ކިޔަވާ ދެނީ، އެ ކިޔަވާ ދެވޭ ކުދިންނަކީ އަޅުގަނޑުމެން ތަމްސީލު ކުރުމަށްޓަކާ ދައުލަތުގެ ބޮޑެތި މަގާމްތަކުގަޔާ މަޖިލީހުގަ ތިބޭ ބަޔަކަށް ހެދުން. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެން މައްޗަށް އަޅުގަނޑު ގަބޫލުކުރަނީ ކޮމަންޑޫގެ ކޮންމެ ލޮބުވެތި ދަރިއެއްގެ އެކަން ލާޒިމް ކުރާ ކަމަށް މިފަހަރު މި ބައި-އިލެކްޝަންގަ ރަނގަޅު އަހުލާގީ ގޮތުން ރަނގަޅު ތިބޭފުޅުން އަޑު އުފުލޭ ކަހަލަ، ތިބޭފުޅުންގެ ވާހަކަތައް ތަފްސީލުކޮށް ކިޔާދެވޭ ކަހަލަ ދޫހެލޭ ބޭފުޅަކު ހޮވުން. އެ ބޭފުޅެއް ގޮތުގަ އަޅުގަނޑުމެން މިއަދު މި ތައާރަފް ކުރަނީ ޢަބްދުﷲ ހަންނާން އިދުރީސް. އެހެންވީމަ އަޅުގަނޑު ޝައްކެއް ނުކުރަން، ތިބޭފުޅުންގެ ހިތްތަކުގަ ތިބޭފުޅުން ތި ތައުލީމަށްދޭ އަހައްމިއްޔަތުކަމުގަ ވިސްނަވައިގެން އަޅުގަނޑުމެން ކެންޑިޑޭޓް ނުވާނެ ކަމާ ދޭތެރޭގަ. އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން ތިބޭފުޅުން ނަންބަރު 3އަކަށް ވޯޓު ދެއްވާ ޢަބްދުﷲ ހަންނާން ހޮއްވާ ދެއްވާނެ ކަމަށް. އާދެ، އަޅުގަނޑުމެން މި ދާއިރާގަ ތިން ރަށަށް އަޅުގަނޑުމެން ގޮއްސި. އަޅުގަނޑުމެންނަށް މި ފެނުނީ ވަރަށް ބޮޑު މާޔޫސްކަމެއް. އަޅުގަނޑުމެންނަށް ފެނުނީ މާޔޫސްކަމެއް، ރައްޔިތުންގެ މާޔޫސްކަން ފެނިގެން ދިޔަ. ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު ތިން ސިނާއަތް ކަމަށްވާ މަސްވެރިކަމާ، ޓޫރިޒަމާ އަދި ދަނޑުވެރިކަން، މީގެ އެއްވެސް ކަމެއްގެ ނަފާ މި ދާއިރާގެ މީހުންނަށް ލިބޭ ކަމަކަށް އަޅުގަނޑުމެން މި ޕާޓީއަކަށް ގަބޫލެއް މިއަދު ނުކުރަން. ފުރަތަމަ ބަލާލަމާތޯ މަސްވެރިކަމަށް. މި ތިން ރަށަކީ، ކޮމަންޑޫއަކީ، ފޯކައިދޫއަކީ، އަދި މަރޮށި ހިމެނޭ ގޮތަށް މަސްވެރި ވަރަށް ގިނަ އޮޑިދޯނިފަހަރު ގެންގުޅޭ ބައެއް ހިމެނޭ ތިން ރަށް މީ. ހާއްސަ ގޮތެއްގަ މިރަށުގަ 13 މަސްދޯނި އެބައޮތް. މަސްވެރިންގެ ހާލަށް މިއަދު ބަލާލަމާތޯ، މަސްވެރިން މިރަށުގަ ބާނާ މަސް ކިރޭނެ ގޮތެއް ކާރިއަކު ނެތް. މިތާ ކާރިއަކު އައިސް ލިބޭނެ ގޮތެއް އޮތީކީއެއް ނޫން. އޭގެ އިތުރުން މިރަށުގެ ބަލާލީ މިރަށުގެ މަސް ކެނޑޭނެ ގޮތެއް ވެސް އޮތީކީއެއް ނޫން. މީ އަޅުގަނޑުމެންގެ ހާލަތަކީ. ބާނާ ގެންނަ މަސްކޮޅު ކިރާ ނުލެވޭ ތާގަ މިތަނުގަ ފައިބާ މަސް ކަނޑާލެވޭނެ މަސް ކަނޑާ ގެއެއްވެސް ނެތް ހާލުގަ އަޅުގަނޑުމެން މިތިބީ. މީތޯ އަޅުގަނޑުމެންނަށް ހައްގުވާ މިންވަރަކީ؟ އަޅުގަނޑުމެން ހަމަ ޕާޓީތަކުން މިތަނަށް އައިސް ތަފާތު ވައުދުތައް ވާތަން ފެނޭ. އެކި ކުލަކުލާގެ މީހުން އާދޭ. އަޅުގަނޑުމެން ރައްޔިތުން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ. ކޮންމެ މިކަހަލަ މޫސުމެއްގަ މިތަނަށް ވަޑައިންނަވާނެ. ފޮޅޭ މާތަކެއްހެން ވަޑައި މިތަނުގަ ވައުދުތައް ވާނެ. އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެ ފެންނަނީ ބިލާހަކަށް ވެގެން ދާތަނެއް. މިއަދު ތިބޭފުޅުން ވިސްނާ ވަޑައިންނަވާށޭ. މި ސަރުކާރަށް 3 އަހަރު ވެއްޖެ. ކޮބާތޯ ކޮށްދެވުނު ކަމެއް؟ އަޅުގަނޑު ނުދަންނަވާ ކަންކަން ނުކުރޭ. އެހެންނަމަވެސް މި ދާއިރާ ކަންކަމަށް އަޅުގަނޑު އަދިވެސް ކުޑަކޮށް ބަލާލާނަން. މި ކޮމަންޑޫގަ ދެން އޮތީ އަޅުގަނޑުމެން އެންމެ ބޮޑު ނަފާއެއް ލިބޭ ފަތުރުކަމުގެ ވާހަކަ. މި ދާއިރާއަށް ވަރަށް ބޮޑު އުއްމީދެއް މި ސަރުކާރުން ދިން، އެއާޕޯޓެއްގެ އުއްމީދު ދިން. ކޮންމެ ފަތުރުވެރިކަމަކާ މި އޮންނަނީ އެ ދާއިރާގެ އެއާޕޯޓާ ގުޅިފަ. މި ދާއިރާގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދެއް އޮތް. އެއާޕޯޓެއްގެ އުއްމީދު އޮތް. އެހެންނަމަވެސް ކިހިނެއްތޯ ވީ؟ ހެނދުނު ހޭލިއިރު އެއާޕޯޓް ގެއްލުން. އެއާޕޯޓެއް ނެތް. އެއާޕޯޓް އައުމުގެ އުއްމީދު ގެއްލިއްޖެ. ދެން މި ރަށަށް، މި ދާއިރާގެ މި ތިން ރަށަށް އޮތް ފަތުރުވެރިކަމާ ދޭތެރޭ ސުވާލު އުފައްދަވާ. މި ދާއިރާގަ އަޅުގަނޑުމެން ގޮސް ބެލިއިރުގަ މި ދާއިރާގަ ރަށްރަށަކީ ވަރަށް ރީތި ރަށްތަކެއް. އަޅުގަނޑުމެން މިއަދު މިއައީ މަރޮށި، މަރޮށީގެ ބީޗަކީ ވަރަށް ހިތްގައިމު ބީޗެއް. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ މި ތިން ރަށުގަ ވެސް ލޯކަލް ޓޫރިޒަމް ފޯރިއާއެކީގަ އާލާ ކުރެވިދާނެ. ރައްޔިތުންގެ ޖީބަށް ނަފާ އިތުރު ކުރެވޭނެ. އެހެންނަމަވެސް، ސަރުކާރުގެ ފޯކަސްއެއް ނެތް. މި ވާހަކަ މަޖިލީހުގަ އިއްވާނެ މީހަކު ނެތް. އަޅުގަނޑުމެން މި ހޮވަނީ އެ އަޑު، އެ ބަސް އިއްވާނެ މީހެއް. ސަރުކާރަށް ވެފަ ވައުދުތަކުގެ ވާހަކަ ކޮންމެ ދުވަހަކު ސަރުކާރަށް އިއްވަން ޖެހޭ. އެއީ އިނގޭތޯ، އެއީ މަޖިލީހުގެ އިންނަވާ މެމްބަރު ކުރައްވަން ޖެހޭ ކަމަކީ. މަޖިލީހުގެ މެމްބަރެއްގެ ފަރުދީ ހައިސިއްޔަތުން ކުރެވޭ ކަންތައްތަކާ، މަޖިލީހުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ގޮނޑީގަ އިނދެގެން ކުރެވޭ ކަންތަކާ ތަފާތުވާނެ. މިކަހަލަ ކަންތައްތައް މި އަޑުތައް އިއްވަން މި ޖެހެނީ. ދެން ބަލަމާތޯ މިރަށް މިއޮތީ ހިއްކާލާފަ. ވަރާގެ މިއޮތީ ފަސްބާޑި ޖަހާފަ. ރަށަށް ވާ ކަމެއް ކޮބާތޯ؟ ރަށުގެ ރައްޔިތަށް ގޯތި ނުލިބޭތާ އެތައް އަހަރު ވެގެން ދިޔައީ. ރަށުގެ ރައްޔިތުން މިތިބީ ނިކަމެތިކަންމަތީގަ. ރަށުގެ ރައްޔިތުން އެދަނީ ރަށް ދޫކޮށް މާލެއަށް. މިހެން ދޫކޮށް ދިޔުމުން ކިހިނެއްތޯ މި ވަނީ؟ ރަށުގެ އާބާދީ ކުޑަވަނީ، ކުޑަވީމާ ހުރިހާ ސްކޫލްތަކަށް ދާ ކުދިން މަދުވަނީ. މި ރަށަކީ ޚާއްޞަކޮށް ކޮމަންޑޫއަކީ މި ރަށުގެ މި ދާއިރާގެ ގިނަ ބަޔަކު އައިސް ތައުލީމް ހާސިލު ކުރި ރަށެއް. މިއަދު މި ރަށް މިއޮތީ ގްރޭޑް 10އަކަށް ވެއްޓިފަ. ކޮބާތޯ މީގެ އަސްލު ހަގީގަތަށް ވިސްނާލަމާތޯ؟ ސަރުކާރަށް ތަރައްގީ ކުރެވޭނެ ގޮތްތައް ނެތީ، ރަށުގެ އާބާދު ކުރެވޭނެ ގޮތްތައް ނެތުން. އެއީ މައްސަލައަކީ. ދެން ސަރުކާރުން ދެއްކެވި އެނެއް ހުވަފެނަކީ މަތިކޮމަންޑޫ ބްރިޖުން ގުޅާލުން، މަތިކޮމަންޑޫ ހިއްކާލުން. މިކަހަލަ ބައިވަރު ވާހަކަތައް ދެކެވެނީ. އެކަމް ހަމަ ވީކަމެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން އޮތީ މިކަންކަމަކީ ކުރެވޭނެ ކަންތައްތައް. ސަރުކާރަށް އަޅުގަނޑުމެން ބާރުއަޅަންވީ، ސަރުކާރަށް ގޮވާލަންވީ، ރައްޔިތުން މަގުމައްޗަށް ނުކުންނަންވީ، ނުކުމެ ވާހަކަ އިއްވަންވީ. އޭރަށް ކުރެވޭނީ. އެކަން ކުރުމުގަ އިސްވެ އެކަން ކުރާނީ އެމްއެންޕީ ފަރާތުން އަޅުގަނޑުމެން މިނެރޭ ކެނޑިޑޭޓް ނަމްބަރު 3، ޢަބްދުﷲ ހަންނާން އިދުރީސް. އާދެ، ދެން އަޅުގަނޑު ހަމަ އެގޮތަށް ފޯކައިދޫއަށް ވެސް އަޅުގަނޑު ބަލާލާނަން. އަޅުގަނޑު ކުރިން ދަންނަވާލިހެން ފޯކައިދޫއަކީ ވެސް ހަމަ މަސްވެރި ރަށެއް. ހަމަ މިފަދަ ހާލެއްގަ ރަށް އޮތީ. ދެން ބަލާލަމާތޯ ސިއްހީ ހާލަތު. މާބަނޑު މީހާ ވިހަން މިދާން ޖެހެނީ 1 ގަޑިއިރު ދުއްވާފަ ތަޅަމުން ލޯންޗެއްގެ ތެޅެމުން ތެޅެމުން ގޮސް ކުޅުދުއްފުއްޓަށް. އެފަދަ ހާލެއްގަ އޮތީ. ދެން އަޅުގަނޑުމެން މިދައްކަނީ އަސާސީ ހިދުމަތުގެ ވާހަކަ މިއަދު. ފެނާ ނަރުދަމާގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ 3 އަހަރު ވެގެން ދަނީ ރަނގަޅު މަސައްކަތްތަކެއް ކުރެވޭ ކޮންމެސް ވަރެއް. އޭގަ ސްޕީޑެއް ނެތެއް ނޫންތޯ. އެނެއްކާވެސް މާދަމާ ރައީސް ޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނެ އެރަށަށް ވަޑައިގެން މި ވާހަކަ ދައްކާނެ. ވަރަށް ބާރަށް ނިމޭ ވާހަކަ ދައްކާނެ. އެހެންނަމަވެސް އަމަލީ ގޮތުން ނުފެނޭ. 40 އަހަރު ވެގެން ދިޔައީ އިނގޭތޯ އެރަށުގެ އިންޖީނުގެ ރަށް މެދުގަ. އަޅުގަނޑުމެން ތިބި ކާންތިބި ރެސްޓޯރެންޓު ތެރޭ ތިބެވޭވަރެއް ނޫން. އެރަށުގެ ރައްޔިތު އަޅުގަނޑުމެން މި އިހުސާސް މިކުރީ ހަތަރު ފަސް ދުވަހެއްގެ ވާހަކަ މި ދައްކަނީ. 40 އަހަރު ވަންދެން އެމީހުން އެ އިހުސާސް ކުރަމުން ދިޔަ. 40 އަހަރު ވަންދެން. އެރަށުގަ އާންމު ރައްޔިތުންގެ ބެހެއްޓި އިންޖީނުގެ ބޮޑުކޮށްލާގެން އެތާ އުޅޭތާ މިހާރު މިވަނީ ދެ ސަރުކާރު ދިޔައީ. ކުރީގެ މި ޕިންކު ކުލާގެ ސަރުކާރު ވެސް އޮއްވާކަށް އަޑުއެހިން އަޅުގަނޑު 5 އަހަރު ވަންދެން. އެފަހު ދެން މިއޮންގައި ފާޑެއްގެ ރީނދޫ ކުލާގެ ސަރުކާރެއް އައިސްގެން އޭގަ 3 އަހަރު ވެގެން އަދިވެސް މި މެދުގަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން އޮތީ ރައްޔިތުން ވިސްނާ ވަޑައިގަންނަވާ. ރަނގަޅު މިހާރު ފެންޑަކަށް އެތަނުގެ އިންޖީނުގެ އަޅާފި. އެތަން ހުޅުވަން ކޮންމެސް ބޭފުޅުން ވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މި ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ރައްޔިތުންނަށް ހައްގު މިންވަރެއް ނޫނޭ މީކީ. ކޮންމެ ވޯޓަކަށް މިފަދަ ދޮގު ވާހަކަތައް ދައްކާގެން ތިބޭފުޅުން ހައްލާލެވިގެން ނަހައްދަވާށޭ. ހަމަ އެގޮތަށް އަޅުގަނޑު ބަލާތޯ މަރޮއްޓަށް. އަޅުގަނޑު މިއަދު މަރޮށިން މިއައީ. އައިރުގަ މަރޮށީގެ 2 އަހަރު 3 އަހަރު ވެގެން ދިޔަ ބަޖެޓު ކޮންމެ އަހަރަކުވެސް ޖަހާ ބަނދަރު. ބަނދަރު ފުންކުރާ ވާހަކަ ދެކެވޭ، ބަނދަރު ބޮޑުކުރާ ވާހަކަ ދެކެވޭ. ހަމަ އެއްވެސް ކަމެއް ނުވެ މިދަނީ. އެރަށް ރައްޔިތުން މިތިބެނީ މާޔޫސްވެފަ. މަގަށް ބަލާލައިފިއްޔާ މަގުގަ ހިނގޭ ވަރު އެއްޗެއް ދުއްވާލެވޭ ވަރެއް ނޫން. ފެނާ ނަރުދަމާ ވާހަކަ ދައްކާއިރުގަ ސަރުކާރަށް ނިސްބަތްވާ ކުންފުންޏަކަށް ދެވިފަ އޮންނަތާ މިހާރު 3 އަހަރު، ހަތަރު ތިން ޖަންކްޝަން ނޫނީ އަދި ނުބެހެއްޓޭ. ތިން ޖަންކްޝަން ނޫނީ ނުބެހެއްޓޭ. އެކަމަ ހަމަ ނަރުދަމާ އަޅަމުން ދަނީ. އެރަށުގަ އޮވޭ ވަރަށް ޕޮޓެންޝަލް އިނގޭތޯ. އެރަށަކީ މަރޮއްޓަކީ ވެސް ވަރަށް ގިނަ ކަންތައްތައް ކުރެވެން ރަށް. އާބާދީ ކުޑަވަމުން މިހާރު ދަނީ، ސްކޫލްގަ ތިބޭ މީހުން އަދަދު މަދުވަމުން ދިޔާމަ ކިހިނެއްތޯ މިވަނީ؟ ތަރައްގީއެއް ނާދޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ހުރިހާ ކަންކަމާ ދޭތެރޭ ވަރަށް ބޮޑަށް އެބަ ވިސްނަންޖެހޭ. ރައްޔިތުންނަށް މި ލިބެނީ ރަނުގެ ފުރުސަތެއް އިނގޭތޯ އަޅުގަނޑު ދަންނަވާނީ. މި ދާއިރާގެ ރައްޔިތުންނަށް ކޮމަންޑޫއާ ފޯކައިދޫ މަރޮށި ރައްޔިތުންނަށް ސަރުކާރަށާ އެހެން ޕާޓީތަކަށް އެބަ ޖެހޭ އަޅުގަނޑުމެން އެހެން ޕާޓީތަކަށް މިއަދު އެބަ ޖެހޭ ފިލާވަޅެއް ދޭން. އަޅުގަނޑުމެން މިއަދު ވިސްނަންވީ ޕާޓީ ނަޒަރަކުންނެއް ނޫން. މިއަދު ވިސްނަންވީ ކާކުތޯ އެންމެ ރަނގަޅު ކެނޑިޑޭޓަކީ. އަޅުގަނޑު ނުދަންނަވަން ކޮންމެ އެމްއެންޕީ ވާހަކަ މިއަދު ދައްކާކަށެއް. އެމްއެންޕީއަކީ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބޮޑު އުއްމީދަކާ ޕާޓީއަކީ. ފުދުންތެރި ދިވެއްސެއް މި ޝިޢާރުގެ ދަށުން މި ޕާޓީ އަޅުގަނޑުމެން މި ގެނައީ. ކޮންމެ ދިވެއްސަކީ ވެސް ފަޚުރުވެރިކަމާއެކީ ގޭގެ އުފަލާއެކީ ނިދާލާގެން އުޅެވޭ ކަހަލަ ދިވެއްސެއް އަޅުގަނޑުމެން އުފައްދަން އައި ޕާޓީއެއް މީ. މި ޕާޓީ ފަރާތުން މި ނެރޭ ކެނޑިޑޭޓަކީ ވެސް ވިސްނުން ތޫނު، ހުނަރުވެރި، ކަންކަން ކުރެވޭކަށް ގާބިލް ބޭފުޅެއް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ކޮންމެ ޕާޓީގެ ވާހަކަ އަޅުގަނޑުމެން ދެއްކުމެއް ނެތި. ތިބޭފުޅުން ކުރައްވަންވީ ކަމަކީ ވިސްނާ ވަޑައިގަންނަވަން މިރޭ. މިރޭ ތިބޭފުޅުން ނިދާ ވަޑައިގެންފަ މި ދާއިރާ ނިސްބަތް ވަޑައިގަންނަ ބޭފުޅުން ވިސްނާ ވަޑައިގަންނަ ކޮބާތޯ އަޅުގަނޑު މި ދެއްކި ވާހަކަ މިއަދު. އަޅުގަނޑު ދަންނަވާލި ކުރީގެ އަޅުގަނޑުމެންނަކީ ގުދާރު ބިންދައިގެން ދަރިންނަށް ތައުލީމު ދިން ބަޔެކޭ. އަޅުގަނޑުމެންނަކީ ހުވަފެނެއް ކޮންމެ ރަށަކު އޮތް ބަޔެކޭ. މި ކަންކަން ހާސިލު ކުރުމަށްޓަކާ މިކަން ކުރެވޭވަރު މީހަކު، ގާބިލް މީހަކު ހޯދުމަކީ މިއަދު ވަރަށް މުހިންމު ކަމެއް. އެހެންވީމަ އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނަށް ދަންނަވަން އޮތީ ހަމަ އެންމެ ކަމެއް. ހިތްވަރު ކުރައްވާށޭ، ކަންކަން ނިންމުމުގަ، ގޮތްތައް ނިންމުމުގަ އެންމެ ރަނގަޅު ގޮތް އިހްތިޔާރު ކުރައްވާށޭ. އެގޮތުން ތިބޭފުޅުން ކަމެއް ނިންމަވާ ކަމަށް ވަންޏާ ހަމައެކަނި ތިބޭފުޅުން ނިންމަވަން އެންމެ ޗޮއިސެއް އޮތީ. އެ ޗޮއިސަކީ ހަމައެކަނި އެންމެ ބޭފުޅުން އެއީ އެމްއެންޕީން މިފަހަރު ނެރެފަ ހުރި ކެނޑިޑޭޓް ނަންބަރު 3 ޢަބްދުﷲ ހަންނާން. އަޅުގަނޑު ދަންނަވާނީ ތިބޭފުޅުންނަށް ޢަބްދުﷲ ހަންނާނު ހޮއްވާފިއްޔާ، ތިބޭފުޅުން ތި އެދޭ ކަންކަން، ތިބޭފުޅުންގެ އަޑު މެދުކެނޑުމެއް ނެތި އިރާދަކުރެއްވިއްޔާ މަޖިލީހުގަ އިއްވާނަމޭ. އަޅުގަނޑުމެންނާއެކު އިރާދަކުރެއްވިއްޔާ އޭރަށް ހަތަރު މެމްބަރުން ވާނެ. އޭރަށް ތިބޭފުޅުންގެ އަޑު އަބަދުވެސް މަޖިލީހުގެ މެދުނުކެނޑި އިރާދަކުރެއްވިއްޔާ އިވެމުންދާނެ. އަދި ތިބޭފުޅުންގެ ތި މުހުތާޖުތައް ހުރި ކަންކަމުގެ ވާހަކަ އަޅުގަނޑުމެން އެކި އެކި ސިފަސިފައިގަ އަޅުގަނޑުމެން ދަންނަވާނެ. އާދެ، އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ހަމަ ދަންނަވާލަން އޮތީ ކުރީގެސް ދަންނަވާލި ފަދައިން މަޖިލީހުގެ މެމްބަރަކަށް ދެ ގޮތަކަށް އެބަ އެހީތެރިކަން ފޯރުކޮށްދޭ. އެއްގޮތަކީ ފަރުދީ ގޮތުގެ ވާހަކަ އަޅުގަނޑު ދެންނެވީ. އަޅުގަނޑު ގަބޫލުކުރަން މި ދާއިރާގެ ކުރީގެ އިއްޒަތްތެރި މެމްބަރު އަދި އަލްމަރްޙޫމް ހުސެން ވަހީދު ވަނީ ވަރަށް ގިނަ ކަންކަން އަމިއްލަ ގޮތުން ކޮށްދެއްވާފަ. އަދި ވަރަށް ގިނަ ވައުދުތައް ވެވަޑައިގެންފަ އެބަވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ޕާޓީގެ ފަރާތުން ތިބޭފުޅުންނަށް ދަންނަވަން އޮތީ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، އަލްމަރްޙޫމް ހުސެން ވަހީދު ވެވަޑައިގެންފަ ވައުދުތައް އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން މި ޕާޓީން ތި ހުރިހާ ރައްޔިތުންނަށް ފުއްދާދޭނެކަން. އޭގެ ތެރޭގަ ހަމަ އެންމެ ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން ޒުވާނުންނަށްޓަކާ. އަޅުގަނޑު ޒުވާނުންގެ ވާހަކަ ފަސްކޮށްލީ. ފޯކައިދޫގެ ޒުވާނުން އަޑުއައްސަވާ. ތިބޭފުޅުންގެ ދަނޑު އޮތް ހާލަތު އަޅުގަނޑުމެން ބެލިން. ވަރަށް ރީތި ނަލަ ދަނޑެއް. މިއަދު ކޮން ހާލަތަކު ދަނޑު އޮތީ؟ ކުއްލިއަކަށް އިއްޔެގަ މި އިވެނީ މިނިސްޓަރ މި ވިދާޅުވަނީ ސީއެސްއާރް ދަށުން އެމްޓީސީސީ ދަނޑު ހަދާލާނެ. އަޅުގަނޑު މިއަދު ގަބޫލު ކުރަންވީތޯ އެ ހަގީގަތް ހަމަ؟ އަޅުގަނޑު ދަންނަވަން އޮތީ އަލްމަރްޙޫމް ހުސެން ވަހީދު ވަނީ ވަރަށް ގިނަ ކަންކަން ކޮށްދެއްވަން ވައުދު ވަޑައިގެންފަ. އޭގެ ތެރޭގަ ކުޅިވަރުގެ ވާހަކަ ދައްކަވާފަ އެބަހުރި. ހުސެން ވަހީދަކީ އަޅުގަނޑާ ވަރަށް ގާތް، އަޅުގަނޑުގެ ވަރަށް ރައްޓެހި ބޭފުޅެއް. އެހެންވީމަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ، ޢަބްދުﷲ ހަންނާނު އަޅުގަނޑުމެންނާއެކީގަ ތިބޭފުޅުން ހޮއްވާ ދެއްވައިފިއްޔާ، ހުސެން ވަހީދު ވެވަޑައިގެންފަ ހުރި ވައުދުތަކުގެ ތެރޭ ހިމެނޭ ހުރިހާ މުބާރާތެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ބާއްވާދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން މި ޕާޓީ ފަރާތުން ތި ހުރިހާ ޒުވާނުން އަރުވަން. އާދެ، އަޅުގަނޑު މިހާރު ތަންކޮޅެއް ދިގުވެސް ވެއްޖެ ކަން. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވަން އޮތީ މި ދާއިރާގެ ބޭފުޅުން، ހާއްސަ ގޮތެއްގަ ކޮމަންޑޫ، ފޯކައިދޫ، މަރޮށީގެ ބޭފުޅުން މިރޭ އަދިވެސް އެއްފަހަރު ވިސްނާވަޑައިގަންނަވާށޭ. ތިބޭފުޅުންނަށް މި ލިބެނީ ރަނުގެ ފުރުސަތެއް ސަރުކާރު ޖަވާބުދާރީ ކުރުވަން. މާދަމާރޭ މިތަނުގަ އޮވޭ ޖަލްސާއެއް. އަޅުގަނޑުމެންނަށް ތަފާތު އުނދަގޫތައް އެބަ ކުރޭ. އަޅުގަނޑުމެން ކުރީގަ އިވިގެން ދިޔައީ ކޮންމެ ސިޔާސީ ޕާޓީއަކަށް ވެސް އެ ޕާޓީއަކު ބޭނުންވާ ކޮންމެ ކަމެއް ކުރެވޭނެ ކަމަށް. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެކި އެކި މުއައްސަސާތަކުން ބިރު ދައްކާ މި ޖަލްސާއަށް މީހުން އައުމާ ކަންކަމުގަ އެކި ކަހަލަ އުނދަގޫތައް ކުރާތަން. އަޅުގަނޑު ދަންނަވަން އޮތީ އެފަދަ ކަންކަން އެއްވެސް ޕާޓީއަކުން ނުކުރައްވާށޭ. ކޮންމެ ސިޔާސީ ޕާޓީއަކަށް ވެސް އެ ޕާޓީއަކުން ކުރަންޖެހޭ ކަންކަމުގެ ކަންކަން ކުރުމުގެ ފުރުސަތު އޮންނަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ދައްކާ ވާހަކަޔާ އަމަލާ ދިމާވާނެ ގޮތަކަށް ކަންކަން ބެހެއްޓެވުމަށް އަޅުގަނޑު ހުރިހާ ސިޔާސީ ޕާޓީތަކަށް ގޮވާލަން. އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ޕާޓީގެ ފަރާތުން އަޅުގަނޑުމެން މިފަހަރު މި ތިބޭފުޅުންނަށް މި ނެރޭ ކެނޑިޑޭޓް އަޅުގަނޑުމެންނަށް ފެބްރުއަރީ 5 ވަނަ ދުވަހު ބޭއްވޭ އިންތިހާބުގަ ނަންބަރު 3ކަށް ވޯޓް ދެއްވާ ތިބޭފުޅުން އެ ކެންޑިޑޭޓް ޢަބްދުﷲ ހަންނާނު ހޮއްވާ ދެއްވުން އެދި ތި ހުރިހާ ބޭފުޅުން އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާ އަދިވެސް އެއްފަހަރު ދަންނަވާލަން. ތިބޭފުޅުން ވޯޓް ދެއްވާނީ ކޮން ބޭފުޅަކަށްތޯ؟ ނަންބަރު؟ ވޯޓް ދެއްވާނީ؟ ވޯޓް ދެއްވާނީ؟ ވޯޓް ދެއްވާނީ؟ އާދެ، އަޅުގަނޑުގެ އެދުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތްލެއްވުން. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް އަޅުގަނޑުމެން މިކުރާ ކޮންމެ ކަމެއްގަ ވެސް އެ ފަރާތުން އަޅުގަނޑުމެންނަށް މަދަދާ އެހީތެރިކަން ލިބޭ ބަޔަކަށް ﷲ ހެއްދެވުން. އަދި އެއްފަހަރު މިތަނަށް ވަޑައިން ދެއްވާ ތި ހުރިހާ ބޭފުޅުން ތި ހޭދަކުރި ވަގުތުކޮޅަށްޓަކާ މި ޕާޓީގެ ނަމުގަ އަދި ޕާޓީގެ ހުރިހާ ސީނިއަރ ލީޑަޝިޕްގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސަރ، ވަރަށްވެސް ތެދު ވާހަކަފުޅުތަކެއް. އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓަކީ ވަރަށްވެސް އަހުލާގީ ގޮތުން ފުރިހަމަ، ފަސްބައިގަ އެއްވެސް ކިލަނބުކަމެއް ނެތް ކެންޑިޑޭޓެއް. އެހެންވީމަ ދެން އޮތް ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ ކެންޑިޑޭޓް ޢަބްދުލް ހަންނާން އިދްރީސް. މި މުހިއްމު ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އެދި އަނެއް ސްޓޭޖަށް ވަޑައިގަތުމަށް ދަންނަވަން. ޝުކުރިއްޔާ. الصلاة والسلام على أشرف المرسلين وعلى آله وصحبه أجمعين. އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައީސް ކާނަލް ރިޓަޔާޑް މުޙައްމަދު ނާޒިމް، ޕާޓީގެ ނާއިބު ރައީސުން، ޕާޓީގެ އިސް ލީޑަރުން، ކޮމަންޑޫގެ އެންމެހާ އަޚުންނާ އުޚުތުން، އަދި އަޅުގަނޑު ދާއިރާގެ އެންމެހާ ބޭފުޅުން، އަޅުގަނޑުގެ އާއިލާގެ އެންމެހާ ބޭފުޅުން، އަދި މި ޖަލްސާ ދުރާ ގާތުން އައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަދި ވަރަށް ގިނަ ސުވާލުތަކެއް އަޅުގަނޑު މަސައްކަތްކުރި އެކި ހިސާބުތަކުން އަޅުގަނޑާ އެބަ ކުރޭ. ކީއްވެގެންހޭ ތިހާ ދުވަސް ވަންދެން ތައުލީމީ ދާއިރާގަ މަސައްކަތްކޮށްފަ، ތިމަންނަމެން ހީވެސް ނުކުރަމޭ ސިޔާސީ މައިދާނުގަ މަސައްކަތްކުރަން ނުކުމެދާނެ ކަމަކަށް. ތެދެއް، އެ ކުރިން އަޅުގަނޑުވެސް އެކަންކަމަކާ ވިސްނާފަ ހުރި ކަމެއް ނޫން އެއީކީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ރައީސް ވިދާޅުވި ފަދައިން، އަބަދުވެސް ހިތުގަ އޮވޭ، އަޅުގަނޑުމެން އަބަދުވެސް ތިބެން ވާނީ ދާއިރާޔަށް، އަތޮޅަށް، ގައުމަށް، ރައްޔިތުންނަށް އަބަދުވެސް ލާބަޔާ މަންފާ ލިބޭނެ ގޮތަށް މަސައްކަތްކުރާ ބައެއް ގޮތުގެ. އަޅުގަނޑު މި ހިތަށް އަރަނީ އަޅުގަނޑަށް ކީއްވެހޭ ސިޔާސީ މައިދާނުގަ މަސައްކަތް ނުކުރެވެންވީކީ. އަޅުގަނޑު މި ކުރީގަސް ކުރީ ހަމަ އެބާވަތުގެ މަސައްކަތެއް. އަޅުގަނޑު ދަންނަވާލާނަން، މެމްބަރުކަން އަޅުގަނޑުމެންނަށް އަޑުއިވެނީ ރައްޔިތުން މަޖިލީސްގެ މެމްބަރަކަށް ވެއްޖިޔާ ވަރަށް އަޑުގަދަވާން ޖެހޭނެ. ޕޯޑިއަމްތަކުގަ ވަރަށް ޖޯޝާއެކު ވާހަކަދައްކަން ޖެހޭނެ. ވަރަށް ބާޒާރުމަތި ބަހުން ބަހުރުވަ ހުންނަން ވާނެ. މީ ސިޔާސީ މީހާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ. އެހެންނަމަވެސް އަޅުގަނޑު މީ ކުރީސް ކުރަމުން ދިޔަ ސިޔާސީ މަސައްކަތް. އަޅުގަނޑުމެން ރައްޔިތު މަޖިލީސްގަ މަސައްކަތް ކުރާއިރު އަޅުގަނޑަށް އެނގޭ އެތާ އެތިބެނީ އެކި އަތޮޅުތަކުން، އެކި ހިސާބުތަކުން ހޮވާފަ ތިބޭ މެމްބަރުންކަން. އެމީހުނާއެކީގަ މި މަސައްކަތް މި ކުރަން ޖެހެނީ ގައުމަށް ބޭނުންވާ އެކި އެކި ގާނޫނުތައް ހަދަން. އަޅުގަނޑު މީ ކުރީގަ މަސައްކަތް މިއޮތީ، މަސައްކަތް ކުރަން މިދިޔައީ ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ. މާލޭން ދެކުނުގަ، މެދުރާއްޖެތެރޭގަ، މާލޭން އުތުރުގަ. އެހެންވީމަ، މި ހުރިހާ ހިސާބުތަކެއްގަ ތިބި ރައްޔިތުން ގޮވައިގެން، ބެލެނިވެރިން ގޮވައިގެން، ދަރިވަރުން ގޮވައިގެން މަސައްކަތް ކުރި މީހަކަށް މަޖިލީހުގަ މަސައްކަތް ކުރަން އުނދަގޫވާނެ އެއްވެސް ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑާ އެކީގަ މަސައްކަތް ކުރަން ތިބޭނީ ހަމަ މިދެންނެވި އެކި ހިސާބުތަކުގަ ދިރިއުޅޭ ބޭފުޅުން. އެހެންވީމަ، މަޖިލީހުގަ ތިއްބެވި އެކި އެކި މެމްބަރުންނާ އެކީގަ މަސައްކަތް ކުރުމުގަ އަޅުގަނޑަށް ވަރަށް ފަސޭހަވާނެ. އަޅުގަނޑާ އެބޭފުޅުންނާ އެކީގަ ގުޅިގެން މަސައްކަތް ކުރެވޭނެ. ދެން ދަންނަވާލަން އޮތް އެއްޗަކީ، މަޖިލީހުގެ މެމްބަރުން ކުރަނީ މެމްބަރުކަން ކުރަނީތޯ ނުވަތަ އެ މެމްބަރުކަމުގެ ވެރިކަން ކުރަނީތޯ ނުވަތަ އެމީހާ އަމިއްލަ މަސައްކަތެއް ކުރަނީތޯ؟ އަޅުގަނޑުމެން މި ފެންނަނީ ބައެއް މެމްބަރުން މެމްބަރުކަމެއް ނޫން ކުރަނީކީ. އޭނަ އަމިއްލަ އިޝްތިހާރު ވާންވެގެން ޓީވީގެ އިޝްތިހާރު ކުޅެނީ. މެމްބަރުކަން ކުރުމަކީ އޭނަ އެނގެން ވާނެ އެތަނަށް ދާއިރު އޭނަގެ ޒިންމާތަކެއް އޮތްކަމަށް، އޭނަގެ ވާޖިބުތަކެއް އޮތްކަމަށް. މެމްބަރުކަން ކުރުމަކީ މި ދާއިރާގަ ހިމެނޭ، އަޅުގަނޑުމެން މި ހޮވާ ދާއިރާގަ މި ހިމެނޭ ކޮމަންޑޫ، މަރޮށި، ފޯކައިދޫ. މި ތިން ރަށުގެ ރައްޔިތުންގެ ހުރި އެކިއެކި ކަންކަން އަޅުގަނޑަށް ދެނެގަނެވިގެން، އަޅުގަނޑުމެން އެކަންކަން ހިފައިގެން މަޖިލީހަށް ގޮސް، އެ ވިދާޅުވި ގޮތަށް މަޖިލީހުގަ އެ ވާހަކަ އަޑުއުފުލާ، އޭގަ މި ހައްލު ހޯދާ، ހައްލު ނުހޯދޭ ކަންކަން އަޅުގަނޑު އަނެއްކާވެސް އައިސް ރައްޔިތުންނާ ބައްދަލުކޮށް، ރައްޔިތުން މެދުގަ އެކަންކަމުގެ ވާހަކަ ދައްކާ، އެކަންކަމުގެ ހައްލު އޮތް ހިސާބަކަށް ގޮސްގެން ހައްލު ހޯދާ ދިނުން. މި ކުރަންޖެހޭ މަސައްކަތަކީ، ރައްޔިތުން ހޮވީމަ، ރައްޔިތުންނާ ސަރުކާރާ ދޭތެރޭގަ މެދުވެރިޔަކަށް ވާ މީހަކަށް އަޅުގަނޑު ވާން މި ޖެހެނީ. އެ މަސައްކަތް ބަރާބަރަށް ކުރާކަމަށް ވަންޏާ އެއީ ބަރާބަރު ރައްޔިތުންގެ މަޖިލިސް މެމްބަރު އެއީ. އެ މަސައްކަތް ނުކުރެވި އޭނަ އަމިއްލަ އިޝްތިހާރު ވާކަމަށް ވަންޏާ އަދި އޭނަ އެކުރަނީ މެމްބަރު ކަމެއް ނޫން އެއީކީ. އަޅުގަނޑަށް މި ފެންނަނީ އަޅުގަނޑުގެ ދާއިރާގަ އެ މަސައްކަތް ކޮށްފަ ނެތްތަން. އެހެން ވީމަ އަޅުގަނޑު މި ތައުލީމީ ދާއިރާގަ އުޅެފަ، އަޅުގަނޑު މި ވިލާ ކޮލެޖުގަ އުޅެފަ، އަޅުގަނޑު އަމިއްލަ މަސައްކަތުގަ އުޅެމުން ދަނިކޮށް، އަޅުގަނޑާ މި ބައްދަލު ވަނީ މި ޕާޓީގެ އިސް ފަރާތެއް މި އަބްދުﷲ ރިޔާޒް. އަޅުގަނޑު ވަރަށް އިޙްތިރާމް ކުރާ ދެބޭފުޅުން މި ކާނަލް ރިޓަޔަރޑް މުޙައްމަދު ނާޒިމާ އަބްދުﷲ ރިޔާޒަކީ. އެއީ އަޅުގަނޑަށް ފެންނަނީ ވަރަށް އަވަހަށް ނަތީޖާ ނެރޭ، ވަރަށް ކުރު ރާސްތާއަކު ދަތުރުކޮށްފަ، އެ މި ބޭނުންވާ މަޤްޞަދެއް ޙާޞިލު ކުރުމަށްޓަކާ ވަރަށް ފަސޭހައިން އެ ހިސާބަށް ދާ ބައެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މީ ކުރީގަ. އެހެންވެގެން އަޅުގަނޑަށް އަޑުއިވުނީ އަޅުގަނޑު އޮފީހު މަސައްކަތް ކުރަން އިންދާ މި ދެބޭފުޅުން އިސްވެގެން ސިޔާސީ ޕާޓީއެއް ހަދަން އެބައުޅޭ. އަޅުގަނޑު ދެން ރައްޓެއްސަކާ އަހާލާފަ އެކަންކަން އަޅުގަނޑަށް ޔަގީންވީމަ، އަޅުގަނޑު އަމިއްލައަށް އެ ވިދާޅުވި ގޮތަށް އަޅުގަނޑު ދިޔައީ. ޕާޓީ އޮފީހަށް ގޮއްސަ އަޅުގަނޑު އަމިއްލައަށް ޕާޓީއަށް ވަނީ. އަޅުގަނޑު ހަނދާންވަނީ އަޅުގަނޑު ޕާޓީ ސޮއިކުރީ 100 މީހުންގެ ތެރޭގަ، އެކަމަކު އެ އެންޓަރ ކުރިއިރު ތެރޭގަ 200 މީހުން ވެސް ވެދާނެ. އެއީ އަޅުގަނޑު އަމިއްލަ ޝައުގުވެރިކަންމަތީގަ އަޅުގަނޑު ކުރި މަސައްކަތެއް އެއީ. އަޅުގަނޑު ހިތަށް އެރީ ދެން މި ހިސާބުން ފެށިގެން އަޅުގަނޑު ހިދުމަތް ކުރަން ޖެހޭނީ އަޅުގަނޑުގެ ދާއިރާއަށް މި ސިޔާސީ ޕާޓީއަކާ ގުޅިގެން، ރަނގަޅު ސިޔާސީ ޕާޓީއަކާ ގުޅިގެން. އަޅުގަނޑަށް ފެނޭ ޕިންކު ކުލައިގެ ބޮޑު ޕާޓީއަކާ ރީނދޫ ކުލައިގެ ބޮޑު ޕާޓީއެއް ވެސް. އަޅުގަނޑަށް ފުރުސަތު އޮވޭ އެ ދެ ޕާޓީ މަސައްކަތް ކުރުން ވެސް. އެކަމަކު އަޅުގަނޑު ގަބޫލުކުރާ ހަގީގަތަކީ މިހާރު އަޅުގަނޑުމެން ދާއިރާގެ މިތިބި ތިން ރަށުގަ އެ ދާއިރާގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ބޭނުންވާ ކަންކަން އެންމެ ފަސޭހައިން ކޮށް ނިންމާ އެ މަޤްޞަދު ޙާޞިލު ކުރެވޭނެ ޕާޓީއަކީ މިހާރު މި އަޅުގަނޑު އުފެދިގެން މިއުޅޭ އެމްއެންޕީ މި ޕާޓީންނޭ. އެހެންވީމަ އަޅުގަނޑު މިގޮތަށް މި މަސައްކަތް ކުރުމުގަ ކުރިއަށް މިއައީ. ދެން ބަލާލަމާ ހިނގާ މެމްބަރެއްގެ ދައުރު އަޅުގަނޑުމެން އަދާކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެން މިހާ ހިސާބަށް އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ ބައެއް ކަންތައްތަކަށް އަޅުގަނޑުމެން ދާއިރާ ރަށްތަކަށް. ފޯކައިދޫ އަޅުގަނޑުމެން ދިޔަ ފޯކައިދުއަށް. އަޅުގަނޑު ބައްދަލުވީ ފޯކައިދޫ ރައްޔިތުންނާ. ފޯކައިދޫގެ އިސް މަގާމުތަކުގަ ތިއްބެވީ އަޅުގަނޑު ކިޔަވައިދިން ދަރިވަރުން. އެކުދިން އަޅުގަނޑަށް ވަރަށް ވެސް އިޙްތިރާމް ކުރޭ. އަޅުގަނޑު އެރަށަށް ދާންވެގެން ގުޅާލީމަ އަޅުގަނޑަށް ބޭނުންވާ ހުރިހާ ކަމެއް އެކުދިން ކޮށްދިން، އެބޭފުޅުން ކޮށްދެއްވި. އެ ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން ފުރަތަމަ ފޯކައިދޫން އަރާފަ ވަކި ހިސާބަށް ދިޔާމަ އަޅުގަނޑު ހީކުރީ މި ބިންތަޅާ މެޝިނެއް ކޮންމެސް ތާކު ބަހައްޓާފަ ހުރީހޭ އެ މަގު ހަދަން ވެގެން. އެކަމަކު އަޅުގަނޑުމެން ހިސާބަށް ދިޔާއިރު މި އެނގުނީ އެއީ އަދި މި ބިންތަޅާ މެޝިނެއް ނޫންކަން، އެއީ ރަށުގެ އިންޖީނުގެ އެއީ. އެ އިންޖީނުގެ އަރާ ވައިބްރޭޝަން މުޅި އެ ހިސާބުގަނޑުގަ އެބަހުރި. އަޅުގަނޑު ހިތަށް އެރީ ސުބްޙާނަﷲ މީ މިތަނުގަ މި ހުރިހާ ދުވަސް ވަންދެން ހަމަ މި އިންޖީނެއް މިތާ މި ހިނގީ. ތެދެއް އަޅުގަނޑުމެން ކުރީގަ މި ފޯކައިދޫ ދިޔައިރުގަ އެ ވަރަށް ކުޑަކުޑަ އިންޖީނެއް ތާ ހިނގަނީ. އެހާ ވަރުގަދަކޮށް މިކަންކަމެއް ނުހުރޭ. އަޅުގަނޑުމެންނަށް ފަހުން މި ދެންވިއިރު ވާތީ އެތަންތަނުގެ ކަރަންޓު ބޭނުންކުރާ ގިނަކަމުން ދެން އިންޖީނު ބޮޑުވީމަ، އެ އިންޖީނު މިހާރު ހިނގާ ތަނަކީ ވަރަށް ކުޑަކުޑަ އިންޖީނުގެ ރަށުގެ މެދުގަ ބަހައްޓައިގެން އިންޖީނު ހިނގަނީ. ދެން އަޅުގަނޑު މިދިޔައީ ސިއްހީ މަރުކަޒަށް. ދިޔައިރުގަ އެބޭފުޅުންގެ ކަންބޮޑުވުންތައް ވަރަށް ބޮޑު. އެ ވިދާޅުވި ގޮތަށް ބައިވަރު ކަންކަން އެބަހުރި. އެންމެ ބޮޑު ކަމަކީ އެތަނުގެ ޖާގަ. ހަމަ އެބޭފުޅުން ބޭނުންވާވަރަކަށް ނެތް. އަނެއްކަމަކީ އެބޭފުޅުން ބޭނުންވާ މި އެ ވިދާޅުވި ގޮތަށް މި އަންހެނަކު ވިއްސަން ވެއްޖިއްޔާ އެބޭފުޅުން ދަތުރުކުރަން މި ދާންޖެހެނީ އެހާ ދުރަށޭ. ތިމަންނަމެންނަށް އަބަދު ހާސްކަންމަތީގެ މިކަންކަމެއް ތިމަންނަމެންނަކަށް ފުރިހަމަ ނުކުރެވޭ. ދެން އަޅުގަނޑު ދިޔަ ސްކޫލަށް. މިހިރީއޭ އިމާރާތެއް މިހާރު އަޅަނީއޭ، އެކަމަކު މި ނޭނގެ ނިމެނީ ކޮން ދުވަހެއް ކަމެއް. އަޅުގަނޑުމެން ތަން ފެންނަނީ ހައެއްކަ މީހުން މަސައްކަތް ކުރާތަން. މި ވާނުވާ ތިމަންމެންނަކަށް ނޭނގެ. އަޅުގަނޑުމެން އައީ މަރޮއްޓަށް. އައިސް އަޅުގަނޑުމެން ބައްދަލުކުރި. ތިމަންނަމެން ފަޅު ބަޖެޓުގަ ޖަހާ އޮވޭތޭ. މި އަންނަނީއޭ، އަންނަނީއޭ، ކޮންނަ ބޯޓު އަންނަނީއޭ. އަދިވެސް ނާދޭ. އެހެން ކިޔަކިޔާ އޮއްވާ ތިޔައީ އަނެއްކާވެސް މެމްބަރުކަމަށޭ އަންނާން ތިޔައީ. ތިމަންނަމެން ކައިރި ވޯޓު ހޯދަން ވެގެން. އެހެންވީމަ މަރުކަޒަށް ދިޔައިރުގަ ހަމަ މި ބޭރު ވާހަކަ ދެއްކި. ދެން މި މަރޮށީގަ ސްކޫލަކީ ވަރަށް ބޮޑު ސްކޫލެއް. އެއީ އަމިއްލަ ފަރާތަކުން ވަރަށް ފުރިހަމަޔަށް ތައްޔާރުކޮށްފަ އެތާނގަ ހުރިހާ ވަސީލަތްތަކާ އެއްކޮށް ސަރުކާރަށް ހަވާލުކޮށް ސްކޫލެއް އެއީ. އެހެންނަމަވެސް، ސަރުކާރުން އެ ބަޖެޓް ކޮށްފަ މި އޮންނަނީ އެ ތަނެއްގަ މި ކިޔަވާ ކުދިންގެ ބޮލުގެ ނިސްބަތުން އެތަނަށް ބަޖެޓް މި ދެނީ. އެހެންވީމަ މަރޮށީގަ ކިޔަވާ ކުދިން އަދަދު ވަރަށް މަދު. އެކަމަ އެ ސްކޫލަކީ މި އަތޮޅުގަވެސް ނެތް ވަރުގެ ބޮޑު ސްކޫލެއް އެއީ. އެހެންވީމަ އެ ހިންގަންދޭ ކުޑަކުޑަ ބަޖެޓުން އެ މަދަރުސާގެ އުމުރާނީ ކަންކަމެއް ވެސް އެއްވެސް ކަމެއް ތާކު ނުކުރެވޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެތަނަށް ދިޔާމަ ޕްރިންސިޕަލް ހަމަ ކަރުނަ އަޅާފަ އަޅުގަނޑުމެން ދެއްކި ތަންތަން. މިހާރު ދާތެރޭ ކޮމްޕިއުޓަރ ލެބެއް އެބަހުރި. މަސައްކަތް ކުރާ ކޮމްޕިއުޓަރެއް ނެތް. ކުދިން ކުޅެން ބޭނުން. ކުދިން ކުޅެން ނުކުންނާނެ. އެންމެ ކުޑަ ކުޑަ މި ކުޅެން ތަންކޮޅެއް ވެސް ހެދިފަކަ ނެތް. ދެން އަޅުގަނޑު މިއައީ މިރަށަށް ކޮމަންޑުއަށް. މީ އަޅުގަނޑު އުފަން ރަށް މީ. އަޅުގަނޑުމެން އިނގޭ ކުރީ މިރަށް އޮތްގޮތް. މާލެ އުތުރުގަ ބަޔަކު ދަތުރުކުރާ ކަމަށްވަންޏާ މިރަށަށް މަޑުކޮށްފަ، މިރަށަށް މި ރަށު ރައްޔިތުން އަތުން އެއްޗެއް ކާލާ ބޯލާ ހަދާފަ އުތުރަކަށް މިތަން ހުރަސްކޮށް ނުދާނެ އެއްވެސް ބަޔަކު. މިކަންކަން އަނެއް ދަންނާނެ މީނީ އަޅުގަނޑު ބޮޑުބޭބެ ދޮންއަލިބޭ މީނީ. މިކަންކަން އިނގޭނެ ވަރަށް ރަނގަޅަށް. ދެން އަޅުގަނޑުމެންގެ މިރަށުގެ އެންމެ ނައިސް ކަމަކީ، މިރަށަށް އަންނަ ކޮންމެ މީހަކަށް މިރަށު ވަރަށް ރީތި މެހެމާންދާރީ އަދާކުރާނެ. ވަރަށް ރީތި ހިނިތުންވުމެއް މިރަށުން ދޭނެ. މިހާރަކު އެކަމެއް ވެސް ނެތް. ދެން އަޅުގަނޑުމެން އައިސް މި ބަލާލީ ކޮބާތޯ ކުރީގަ އަހަރެމެން މިތަނަށް މި އެކި ރަށްރަށުން ގެނެސް މީހުން މިތާ މެނޭޖް ކުރާ ގޮތަކީ. އެ ގޭތަކާ އެއްޗިހި ކޮބާތޯ، އެ ކޮޓަރިތަކާ އެއްޗިހި ކޮބާތޯ؟ އަޅުގަނޑުމެންނަކަށް ނެތް. އޭރުގަ އަޅުގަނޑުމެން 400 މީހުން ގެނެސް މިތާ ތެރޭގަ އެއްވެސް އުނދަގުލެއް ނެތި އަޅުގަނޑު މިރަށުގަ އެކަން ކުރަމުން ދިޔަ. އުމުރާނީ ގޮތުން ދަށްވި މިންވަރަކީ އަޅުގަނޑު މިވަނީ މިހާރު މިތަނުން ނިދާލާނެ 20 ކޮޓަރި ނުލިބިގެން މިވަނީ. އަޅުގަނޑުމެން، އަޅުގަނޑުގެ އުމުރުން ފެށިގެން މިހިސާބަށް އައިއިރުގަ މިތަނުގެ އެއްވެސް ކުއްޖަކަށް ބޯހިޔާވަހިކަމުގެ އެއްވެސް ކަމެއް ފެންނާކަށް ނެތް. އެ އުއްމީދު ތިއްބާ ރަށް ވަށައިގެން ބޮޑު ހިލަ ޖަހަމުން އަޅުގަނޑަށް ހީވަނީ ތިން ސަރުކާރެއް މި ވެގެން ކަންނޭނގެ މި ބޮޑު ހިލަ ވަށާ ޖަހާފަ މި ވެލި އެޅުނީ. އެއްފަހަރު އަޅުގަނޑު އައިއިރުގަ މި ވަށައިގެން ހިނގޭ ގޮތަށް މި ފަސްގަނޑު ވަރަށް ރީތިކޮށް ފަސްގަނޑު. އަޅުގަނޑުމެން ވެސް ނުކުތިން މި ކުޑަކުދިން ވެސް ކުޅެން އުޅޭ. އެހެން އުޅެފަ ދުވަސްކޮޅެއް ފަހުން އަނެއްކާ މި އާދެވުނީ. އާދެވުނުއިރުގަ މިއޮތީ ބަނދަރު ބޮޑުކޮށްފަ. މީ އަޅުގަނޑު މި ކުރީގަ ބަނދަރު ތަންކޮޅެއް ބޮޑުކޮށް ބަނދަރު މިއޮތީ. އެކަމު މި ފަރާތު ހިނގާލިއިރުގަ މި ސަލާމަތްވާކަށް ނެތް. ހިނގޭނެ އެއްވެސް ދިމާލެއް އޮތީކީ ނޫން. ހިނގޭނެ އެއްވެސް ދިމާލެއް އޮތީކީ ނޫން. މި ވެލިއަޅަން ނެގި ހުރިހާ ވެއްޔެއް އަޅާ މިއޮތީ ރަށުގެ ވަށައިގެން ފަސްގަނޑަށް. ކޮބާތޯ އަޅުގަނޑު ވެރިން؟ ކޮބާތޯ މެމްބަރު؟ ކާކުތޯ މި ޒިންމާ ވަނީ؟ އަޅުގަނޑު ގަބޫލުކުރާ ހަގީގަތަކީ، ސަރުކާރަކުން، އެއްވެސް ސަރުކާރަކުން އެކަމެއް ނުކުރާނެ، އެކަމުގެ ހައްލުވާ ގޮތެއް ނުހޯދޭ. އެހެންވީމަ އޭގެ ޒިންމާ ވާނެ ބަޔަކު ތިބި އެ ޒިންމާ ނުނަގާ، އެ ޒިންމާ ނުނެގީމަ ވެފައި ގޮތް އެއީ. އެ ވެލިއަޅާ ތަނެއް ތައްޔާރުކޮށްފަ ނޫނީ ނުވަތަ މި ޔަގީންކޮށްފަ ނޫނީއަކާ އެތަނަށް ވެލިއަޅާފަކާ އެކަމެއް ނުކުރާނެ. އެކަމަކު މަސައްކަތް ކުރަން އާ ބަޔަކަށް ފަސޭހަވާނެތާ ލޯޑަރުތައް ގޮސް މިތާ ވެލިއަޅާލާ ވަށައިގެން އަޅާލާ ދާން. އެހެންވީމަ ވެރިކަން ކުރި ބަޔަކު ވެރިކަން ނުކުރިއޭ. މެމްބަރުކަން ކުރި މީހަކު މެމްބަރުކަން ނުކުރިއޭ. އެހެންވީމަ މިހެން ވެފަ މިއޮތީ. އެ އަޅުގަނޑު ގަބޫލުކުރާ ހަގީގަތަކީ. ދެން އެ ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން މިދިޔަ ރިޔާސީ އިންތިހާބުގަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔަ އެއާޕޯޓެއް ވާހަކަ. މިރަށު މީހުން އޭރުގަ ވަރަށް ފޮނި އުއްމީދު ތިބި، ވަރަށް އުފަލުން ތިބި ހުރިހާ މީހުންވެސް. އެއާޕޯޓް އެޅީމަ، އެއާޕޯޓުގެ ހިދުމަތް ލިބުނީމަ، ރަށަށް ލިބޭނެ ތަރައްގީ ކަމާ މި ހުރިހާ ކަމަކަށް ވަރަށް ފޮނި އުއްމީދެއް ކޮށްގެން ބައެއް މީސްމީހުން ގެސްޓް ހައުސްތަކާ އެޅި. އެ ވިދާޅުވި ގޮތަށް ފޮނި އުއްމީދުގަ ތިއްބާ 3 އަހަރު ފަހުން އެއަށްވުރެން މި ހިތްދަތި ގޮތަކަށް އަޅުގަނޑުމެން އިވިގެން ދިޔައީ އެއާޕޯޓް މިހާރު ކޮމަންޑޫގަ ނާޅާ ގޮތަށް ކޮންމެސް އެހެން ދިމާއަކަށް ދިޔައީ. މިތާނގަ އެމްޑީޕީ ސަރުކާރަށް ގެންނަން ބުރަ މަސައްކަތް ކުރި ހުރިހާ އެންމެން ކަރުނައަޅާ ރުއި މިތާ. އަޅުގަނޑަށް އިނގޭ އެކަން. މިއަދު އެބޭފުޅުން އެ ތިއްބެވީ ވަރަށް ރުޅިއައިސް، ވަރަށް ހިތްދަތިވެފަ، ވަރަށް މާޔޫސްވެފަ. ކޮބާހޭ ތިމަންނަ މަސައްކަތް ކުރީމަ ތިމަންނަ ލިބެނީ މިކަހަލަގެ މި މި ހިތްދަތި މި ޖަވާބެއްހޭ ދޭން ޖެހެނީ. ތިމަންނަމެން އެމީހުން ގޮވައިގެން މުޅި އަތޮޅުގަ، މުޅި ރާއްޖޭގަ، މުޅި ރަށުގަ ހިނގާފަ، ތިމަންނަމެން އެއްމަސް ދުވަސް ވަންދެން މަހަށް ނުގޮސް، މަސައްކަތެއް ނުކޮށް، އެމީހުން ގޮވައިގެން މި ސަޕޯޓް ކުރަން ވެގެން ތަންތަނަށް ގޮސް ވޯޓް ހޯދާފަ، މި ވެރިކަމަށް ގެނައިމަ، އަހަރުމެން ކައިރީގަ އެ ހުރިހާ ވައުދެއް ވެފަ، މީހޭ ތިމަންނަމެން ކޮށްދޭން ޖެހޭ ކަމަކީ. އެހެންވީމަ ދެން ތިމަންނަމެން ކައިރި އައި ސަރުކާރުން ކިތަންމެ ވަރަށް މިތާނގަ އެއާޕޯޓް އަޅާނަމޭ ބުންޏަސް ތިމަންނަ އަޑެއް ނާހާނަމޭ. މިތާ މަތިކޮނޑު ހިއްކާނަމޭ ބުންޏަސް ތިމަންނަ އަޑެއް ނާހާނަމޭ. މިތާ ފްލެޓް އަޅާނަމޭ ބުންޏަސް ތިމަންނަ އަޑެއް ނާހާނަމޭ. ތިމަންނަމެން ކައިރީގަ އަބަދަކު އެ ދޮގެއް ނެހެދޭނެ. އެއީ އަޅުގަނޑު ރަހުމަތްތެރިން އަޅުގަނޑުމެން ކައިރި ދައްކާ ވާހަކަ މިހާރު. ތެދެއް އެއީ. އެކަން އެގޮތަކަށް ނުވާނެ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ހަގީގަތަކީ، ވަރަށް ގިނަ މީހުން ބުނާނެ، ކަންތައްތައް ކުރެވޭނީ އޭރުގެ ސަރުކާރަކާ އެކީގަ، އޭރުގެ ސަރުކާރެއްގެ މެމްބަރުން ތިބިއްޔާއޭ. އެ އެއްގޮތަކަށް ހަގީގީ ވާހަކައެއް ނޫން އެއީކީ. އެއީ ހަމަ އޮޅުވާލަން ދައްކާ ވާހަކައެއް. އެހެން ވެއްޖިއްޔާ، އަހަރުމެން ހުރިހާ އެންމެން ވެސް ދޭނީ އެ ސަރުކާރުގެ ތިބި، އެ އަތޮޅެއްގެ ހުރިހާ މެމްބަރުން ވެސް ދޭނީ އެ ސަރުކާރަކަށް. އޭގެ ހަގީގަތް ފެނިފެނިތަ މިއޮތީ. އެބޭފުޅުން ވިދާޅުވީމަ، ކިތައް މެމްބަރުން އެ ދިނީ؟ ވީ ކަމެއް ހަރާން ހަމަ. އެހެން އޮންނަ ކަމެއް ނޫން އެއީކީ. ސަރުކާރުން ކަންތައްތައް ކުރާނެ، ކަންތައްތައް ރާވާނެ، ބަޖެޓް ކުރާނެ. އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަމަކީ، މެމްބަރު ކުރަންޖެހޭނެ ކަމަކީ، އެކަންކަން އެއްގޮތަށް ބަލާ، ކީއްވެތޯ އެކަންކަން ލަސްވަނީ، ކޮބައިތޯ މައްސަލަޔަކީ، އެކަންކަން ސާފުކޮށްދީފަ، ރައްޔިތުންނާ ހިސާބަށް ގެނެސް، ރައްޔިތުންނަށް އެކަންކަން ސާފުކޮށްދީފަ، އޭގެ މައްސަލައަކާ ހިސާބަށް ގޮސް، އަޅުގަނޑުމެން މި އެ އޮންނަ މުއައްސަސާތަކަށް ގޮއްސަ، އެކަންކަމުގެ ހައްލު ހޯދަން ރައްޔިތުންނާ ހިސާބަށް އުފާ ފާގަތި ގެނެސްދިނުން. އެ އަޅުގަނޑު ކުރަންޖެހޭ ކަމަކީ. މީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުން މަޖިލިސްގެ މެމްބަރެއްގެ ވާޖިބަކީ މީ. ދެން އަޅުގަނޑު މި ދާއިރާގެ މި ތިން ރަށުގެ މެމްބަރު، މި ބޭފުޅުންނަށް ދަންނަވާލަން އެދުމަކީ، އަޅުގަނޑު މިއައީ ވަރަށް މިކަން ކުރާ ހިތުން، މި ރަށުގެ މި ތިން ދާއިރާގެ މެމްބަރުންގެ ހުރި ކަންބޮޑުވުންތައް މި ފިލުވާދިނުމަށްޓަކާ އަޅުގަނޑު ވަރަށް ކުރާ ހިތުން މި މަސައްކަތް ކުރަން މިއައީ. މީ ކުރީގަސް އަޅުގަނޑު މަސައްކަތް ކުރަން ދިޔައީ ހަމަ ސަރުކާރަށް ހިދުމަތް ކުރުމުގެ، މިހާރުވެސް މިއައީ ސަރުކާރަށް ގައުމަށް ހިދުމަތް ކުރުމުގެ. އެހެންވީމަ އަޅުގަނޑަށް ތިބޭފުޅުން މި ފުރުސަތު ދެއްވާށޭ. ކުރީގަ އަޅުގަނޑުމެން ދިޔައީ ބަޔަކު އައްޔަނުކޮށްފަ، ބަޔަކު ވަޒީފާ ދީފަ ކުރަމުން ދިޔަ މަސައްކަތެއް. މިއަދު އަޅުގަނޑު ކުރަން މިއައީ ތިބޭފުޅުން އައްޔަނުކޮށްފަ އަޅުގަނޑަށް ހަވާލުކުރާ މަސައްކަތެއް ކުރަން. މިއަދު އަޅުގަނޑަށް އެ މަސައްކަތް ކުރެވެން އޮތީ ތި އެންމެހާ ބޭފުޅުން ނަންބަރު 3އަކަށް ވޯޓު ލާފަ، މިފަހަރު އިންތިހާބުގަ އަޅުގަނޑު ވަރަށް މަތީ ވަނަޔަކުން ވަނަ ދީފަ އަޅުގަނޑު މި މަގާމަށް ބައިންދިނުން. އޭރު އަޅުގަނޑު ވާނެ ގޮތަކީ ތިބޭފުޅުން ދުވަހަކުވެސް ތިބޭފުޅުން ހީނުކުރާ ކަހަލަ މަސައްކަތް ކުރާ މީހަކަށް އަޅުގަނޑު ވާނަން. އެހެންވީމަ، އަޅުގަނޑުގެ ހުރިހާ އެދުމަކީ މިފަހަރު މި ލާ ވޯޓުގަ ތިބޭފުޅުން ވޯޓުލާ ނުކުމެ، ނަންބަރު 3އަކަށް ވޯޓު ލާފަ، އަޅުގަނޑަށް އެ މަގާމަށް ހަވާލުކުރުން، ހަވާލުކޮށްފަ، އެމްއެންޕީއާއެކީގަ އަޅުގަނޑުމެން މި ދާއިރާ ކުރިއަށް ދިއުމުގެ ހުރިހާ މަސައްކަތެއް ކުރުން. އާދެ، އަޅުގަނޑު މިރޭ މި ވާހަކަ ނިންމާލާނީ، މިއަދަށްވުރެ މާދަމާ ތިބޭފުޅުން އުފާވެރިކަމުގަ ލެއްވުން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަމުން. އާދެ، ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޝުކުރިއްޔާ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް. އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓަކީ ރާއްޖޭގެ 32 އަހަރު ވަންދެން އުނގަންނައިދިނުމުގެ ދާއިރާއިން އެކި ކަންކޮޅުތަކުގަ މަސައްކަތް ކޮށްދެއްވާފައިވާ ވަރަށް ފުރިހަމަ ކެންޑިޑޭޓެއް. އެހެންމަ އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ޖަލްސާ މިހިސާބުން ނިމުމަކަށް އައީ. ޖަލްސާ ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. ވަޑައިގެންދެއްވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ޕާޓީގެ ފަރާތުން ވެސް ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.